އައްސަލާމު ޢަލައިކުމް. އަވަސްގެ ސުވާލަކަށް ފަހު ސުވާލެއް މި ޕްރޮގްރާމް ބައްލަވަން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަމުން، މި ހަފްތާގެ އާ ޕްރޮގްރާމެއް ގެނެސްދިނުމަށްޓަކާ ތިބޭފުޅުންނާ ބައްދަލުކޮށްލީ އަޅުގަނޑު އަޙްމަދު ޙަމީދު އާދަމް. އަދި މިދިޔަ ހަފްތާ ޕްރޮގްރާމް ނިންމާލިއިރުގަސް އަޅުގަނޑު ފާހަގަކޮށްލިން މި ހަފްތާގެ ޕްރޮގްރާމްގަ ރާއްޖޭގެ ސިޔާސީ މައިދާނުން ފާހަގަކޮށްލެވޭ ވަރަށް ޚާއްޞަ އަންހެން ބޭފުޅަކު ތިބޭފުޅުންނާ ބައްދަލު ކުރައްވާނެ. ރާއްޖޭގެ ސިޔާސީ މައިދާނަށް ބަލާއިރުގަ އަދިވެސް އަންހެނުންގެ ހަރަކާތް ވަރަށް މަދު، ވަރަށް ކުޑަ. އަޅުގަނޑުމެންގެ ތެރޭގަ ފާހަގަކޮށްލެވޭ އަންހެން ސިޔާސީ ޝަޚްޞިއްޔަތުން ވެސް ވަރަށް މަދު. ހިތްވަރާ ގަދަ އަޒުމާއެކުގަ ސިޔާސީ މަސައްކަތަށް ނިކުންނަވާ ކާމިޔާބު ހޯދި ބޭފުޅުންގެ އަދަދު އަދި އެއަށްވުރެން ވެސް މާ މަދު. އަޅުގަނޑުމެންގެ މި ހަފްތާގެ ޕްރޮގްރާމްގަ ތިބޭފުޅުންނާ ހަމަޔަށް ސުވާލަކަށް ފަހު ސުވާލެއް މެހެމާނެއް ގޮތުގަ ހުށަހަޅައިދޭނީ، ރާއްޖޭގެ މި ފަހުން ސިޔާސީ މައިދާނުން ފާހަގަކޮށްލެވުނު އެންމެ ފާހަގަކޮށްލެވޭ އަންހެން އެއް ޝަޚްޞިއްޔަތު. ކެބިނެޓްގަ ވަޒީރުކަން ކުރައްވަވާފާ ބޭފުޅެއް. ސިޔާސީ ޕާޓީތަކުގަ ވަރަށް އިސް ދައުރެއް، ވަކިން ޚާއްޞަކޮށް އަދާލަތު ޕާޓީގެ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރެއްވި ބޭފުޅެއް. މިހާރު މި ހިނގާ ރައީސް އިބްރާހިމް މުޙައްމަދު ޞާލިޙުގެ ސަރުކާރު ގެނެވުމަށްޓަކާ އޭރު އިޞްލާޙަށް ކުރެވުނު މަސައްކަތްތަކުގަ ވެސް ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރެއްވި ބޭފުޅެއް. އޭރުގަ ހަތަރު ސިޔާސީ ޕާޓީ ގުޅިގެން ކުރި މަސައްކަތުގަ އަދާލަތު ޕާޓީ ރެޕްރެޒެންޓް ކުރުމުގަ އެންމެ އިސް ދައުރެއް އަދާކުރި އެއްބޭފުޅަކީ މި ހަފްތާގެ މެހެމާން. އަދި މީގެ އިތުރަށް މިވަގުތު ވެސް މޯލްޑިވްސް ނެޝަނަލް ޕާޓީގެ ނާއިބް ރައީސެއްގެ ގޮތުގަ ޚިދުމަތް ކުރައްވަމުން ގެންދަވަނީ. އަޅުމެންގެ މި ހަފްތާގަ އަޅުމެންނާއެކު މެހެމާނެއް ގޮތުގަ ބައިވެރިވެވަޑައިގެން ދެއްވާނީ ކުރީގެ ޖެންޑަ މިނިސްޓަރ ޝިދާތާ ޝަރީފް. މިނިސްޓަރ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އަޅުމެންނަށް ވަގުތުކޮޅެއް ދެއްވީތީ. ޝުކުރިއްޔާ. މިދިޔަ ތިން ހަތަރު އަހަރަކީ ސިޔާސީ މަސައްކަތްތަކުގަ ވަރަށް ބުރަކޮށް ހޭދަވި ދުވަސްތަކެއް. ރައްޔިތުންނަށް ޚިދުމަތް ކުރުމުގަ ވެސް ދެ އަހަރެއްހާ ދުވަހު ހޭދަ ކުރައްވާފަ އަލުން އަނެއްކާ ވެސް ސިޔާސީ މަސައްކަތްތަކުގަ ހަމަ ރައްޔިތުންނާ އެކުގަ ހުންނެވިތަން މި ފެނިގެންދަނީ. ސަރުކާރުގަ ކުރައްވަން ޖެހިވަޑައިގެންނެވި ތަޖުރިބާ، ސަރުކާރުން ވަކިވެވަޑައިގަތުން. އެހާ ބޮޑަށް އަދި އެ ވާހަކައެއް ނުދައްކަވާ. އަޅުގަނޑު އުއްމީދު ކުރަން މި ޕްރޮގްރާމްގަ ޝިދާތާ ބައެއް ވާހަކަތައް އަޅުގަނޑުމެންގެ މެހެމާނުންނާ ނުވަތަ އަޅުގަނޑުމެންގެ ބެލުންތެރިންނާ ހިއްސާ ކުރައްވާނެ ކަމަށް. މިވަގުތު ތިބޭފުޅުންގެ ޚާއްޞަ އެޖެންޑާއެއް އެބައޮތް. ރައްޔިތުންނަށް ވިއްކަވާ ސިޔާސަތުތަކެއް އެބައޮތް. އެމްއެންޕީގެ ވިސްނުންތަކެއް އެބަހުރި. އެހެންވީމަ އަޅުގަނޑު ހިތުން ތިބޭފުޅުންނަށް ކުރެވުނު ތަޖުރިބާ، ތިބޭފުޅުން އަލުން ގައުމަށް ގެންނަން ބޭނުންވާ ބަދަލުތަކުގެ ވާހަކަ ދައްކާއިރުގަ އެ ތަޖުރިބާތަކުގެ ވާހަކަ ދެއްކެވުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑު އެންމެ ފުރަތަމަވެސް ފަށާހިތްވަނީ ކުރީގެ ރައީސް އަބްދުﷲ ޔާމީންގެ ސަރުކާރުގަ ހިނގާދިޔަ ކަންތައްތަކާ ދެކޮޅަށް އެކަންކަން ރަނގަޅު ކުރުމަށްޓަކާ ތިބޭފުޅުން ފެށި އިޞްލާޙީ މަސައްކަތް. އެ މަސައްކަތް ފުރަތަމަ ފެށުނީ ވަރަށް އާދައިގެ ގޮތަކަށް. އެމްޑީޕީ ހަރުގޭގަ އޭރު ކުރިއަށްދިޔަ ބައްދަލުވުންތަކުގަ ތިބޭފުޅުން ދެތިން މީހަކު ނޫނިއްޔާމު ސިޔާސީ މަސައްކަތުން ނުފެނޭ ދެންނެވުމަކީ ދޮގަކަށް ނުވާނެ. އެ ސިޔާސީ މަސައްކަތްތަކުން އިން ހަމައެކަނި ބޫސްޓަކީ ރާއްޖޭގެ ވަރަށް ގިނަ މީޑިއާތަކުން އެ ހަރަކާތްތައް ކަވަރ ކުރުން. ދެތިން ހަތަރު ބޭފުޅަކު ތިބޭފުޅުން ޕާޓީތަކުގެ ތެރެއިން ވެސް އާއްމުކޮށް ފެނިގެން ދިޔަ. އެހެންނަމަވެސް ފަހުން އެ ހަރަކާތް ފުޅާވެ ބޮޑުވެ، ރާއްޖޭގެ މި ރިޔާސީ އިންތިޚާބު ކާމިޔާބުކޮށް ވެރިކަމާ ހަވާލުވެގެން ދިޔަ ތިބޭފުޅުން ކުރެވުނު މަސައްކަތުގެ ތެރޭ. ވިދާޅު ދެއްވާނަންތޯ، އެ ދުވަސްވަރު ކުރެވުނު މަސައްކަތާ އަދި ސަރުކާރުގެ ހޭދަކުރެވުނު މުއްދަތުގަ ޝިދާތާއަށް ކުރެވުނު ހަގީގީ ނުވަތަ މި މުހިއްމު ތަޖުރިބާތަކަކީ ކޮބައިތޯ؟ އާދެ، ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ދުވަސްގަނޑެއް ކޮށްފަ އަނެއްކާވެސް މިކަހަލަ ވާހަކަތަކެއް ރައްޔިތުންނާ ހިއްސާކުރަން ބައްދަލުވުމަކީ ހަމަ އަޅުގަނޑުވެސް ތިބޭ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ތި ކުރެއްވި ސުވާލަށްވުރެން ތަންކޮޅެއް ފަހަތަށް ޖެހިލާނެ އިނގޭތޯ. އަޅުގަނޑަކީ ސިޔާސީ މަސައްކަތުގެ ތެރެއަށް ނިކުތުމުގެ މާބޮޑު އެމްބިޝަނެއް ކުރީގަ ގެންގުޅުނު މީހެއް ނޫން. އަޅުގަނޑުގެ އަބަދުވެސް ޝައުގުވެރިކަން ހުރީ އިޖްތިމާޢީ މަސައްކަތް ކުރަން. ދެން އަޅުގަނޑުގެ ޕްރޮފައިލް ބެއްލަވާ ކޮންމެ ބޭފުޅަކަށް އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުގެ މަސައްކަތް ފެށުނީ ހަމަ ޖަމިއްޔާއެއްގެ ތެރެއިން ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންނަށް ތަފާތު މަސައްކަތްތައް ހިދުމަތްތައް ކުރުމުގަ. އަދި އަތޮޅު ތެރޭގަ ވެސް ހަމަ އަޅުގަނޑުގެ މަސައްކަތްތައް ދިޔައީ ހަމަ ވަރަށް ބޮޑަށް ތަމްރީން ޕްރޮގްރާމްތައް ހިންގުމާ، އެކި ކަހަލަ ވޯކްޝޮޕްތައް ހިންގުމާ މި ކަހަލަ ކަންކަމުގެ ތެރެއިން. އަޅުގަނޑު ތައުލީމީ ގޮތުން ވެސް ހަމަ އެ ދާއިރާއިން ކިޔަވައިގެން ހަމަ އެ މަސައްކަތުގަ އަޅުގަނޑު ހަމަ ގިނަ ދުވަސްތަކެއް ހޭދަކުރި. އެހެންނަމަވެސް އޭރު ސަރުކާރު ތެރެއަށް ސިޔާސީ މަގާމެއްގަ ވަނީމަ، ކޮންމެސް ވަރަކަށް މި ޕޮލިޓިކަލް ކަންކަން މި ހިނގާ ނުހިނގާ ގޮތް މި އެކަމުގެ ތެރެއަށް ލޯ ހުޅުވިލަން އަޅުގަނޑަށް ލިބުނު ފުރުސަތަކަށް ވި. ދެން އޭރުގެ އަޅުގަނޑު މި އަދާލަތު ޕާޓީގެ ދެން ހަމަ ވަރަށް ކުރީ ކޮޅުން ފެށިގެން ޕާޓީގެ މަސައްކަތްތަކުގަ އަޅުގަނޑު ވަރަށް ހަމަ އެތެރޭގަ މަސައްކަތް ކުރަމުން، ދެން ޕާޓީގެ ލީޑަޝިޕާ ހަމަ ވަރަށް ގާތްކޮށް އަޅުގަނޑު މަސައްކަތް ކުރަމުން އައި. ދެން އެއީ ވެގެންދިޔަ ވަރަށް ބޮޑު ޕްލެޓްފޯމަކަށް އަޅުގަނޑު ސިޔާސީ ގޮތުން އެ ފިޔަވަޅު ކުރިއަށް އަޅަން. މި އޭރުގަ އެންމެ ފުރަތަމަ އަބްދުﷲ ޔާމީން ސަރުކާރުގަ އޭގެ ކުރީގަ، ލައިކް، ޑޮކްޓަރ ވަހީދު ސަރުކާރުގަ އަޅުގަނޑު ސިޔާސީ މަގާމަކަށް ފުރަތަމަ މި އައްޔަން ކުރަނީ. އަދި އޭގެ ފަހުން ރައީސް ޔާމީން ވަޑައިން ހަމަ އަލުން އަޅުގަނޑު މަގާމުގަ ބަހައްޓަވައިގެން ކުރިއަށް ގެންދެވި. އޭރުގެ ސަރުކާރު ތެރޭގަ ހިނގާދިޔަ ކަންކަމާ ދޭތެރޭ އަޅުގަނޑު ހިތްހަމައެއް ނުޖެހޭ. އަޅުގަނޑަކީ އަދި އޭރުގެ ފްރަންޓް ލައިން ޕޮލިޓީޝަންއަކަށް ނުވިޔަސް އަޅުގަނޑު އަދާކުރަމުން ދިޔައީ ސިޔާސީ މަގާމަކަށް ވީތީ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އަޅުގަނޑު ތާއީދު ނުކުރާ ސިޔާސަތުތަކެއް އޮތް ސަރުކާރެއް، އަޅުގަނޑު ގަބޫލު ނުކުރާ ގޮތަށް ހިނގާ ސަރުކާރެއްގެ ތެރޭގަ އަޅުގަނޑު ހުންނަން ޖެހޭނެ ކަމަށް. އަޅުގަނޑު އޭރުގަ ވަޒީފާއިން އިސްތިއުފާ ދީފަ ނިކުތް އެންމެ މައިގަނޑު ސަބަބަކީ އެއީ. އަދި އެ ދުވަހު ނިކުމެފަ އަޅުގަނޑު އެ ދުވަހުވެސް މީޑިއާގަ ދެންނެވި މިއޮންހާ ދުވަހު އަޅުގަނޑު ސިޔާސީ މަގާމެކޭ ފުރީ. އެހެންނަމަވެސް އަޅުގަނޑު ސިޔާސީ ހަޔާތް ފެށުނު ދުވަހަކީ އެއީ. އެ ދުވަހުން ފެށިގެން އަޅުގަނޑު ހަމަ ވަރަށް ފްރަންޓް ލައިން ޕޮލިޓިކްސްގަ މި އަޅުގަނޑަށް ކުރެވުނީ ހަމަ ވަރަށް ތަފާތު ތަޖުރިބާ. ވާނެ ކަންނޭނގެ ދިވެހިރާއްޖޭގެ ސިޔާސީ މަޝްރަހުގަ ކުރު މުއްދަތެއްގެ ތެރޭގަ ވަރަށް ގިނަ ތަޖުރިބާ ކުރެވުނު މީހުންގެ ތެރޭގަ ހިމެނޭނެ އަޅުގަނޑު. ދެން އޭރުގަ ސަރުކާރު ތެރޭގަ ހިނގަމުން ދިޔަ ނޭއްގާނީ ވަރަށް ގިނަ ކަންކަމާ ދެކޮޅަށް އަޑު އުފުލަމުން ދިޔައީ އާ ސަރުކާރެއް ގެނައުމަށްޓަކާ އެއީ ބަދަލުތަކަކާ އެކީގަ. އޭރުގަ އެންމެ ބޮޑަށް އަޅުގަނޑުމެން ކުރަމުން ދިޔަ އުއްމީދުތަކަކީ ބޮޑަށް އުމްރާނީ ތަރައްގީއާ މިކަންކަމަށްވުރެން ބޮޑަށް އޭރުގަ ހިނގާދިޔަ ބޭއިންސާފުން ދިޔަ ކަންކަމާ، އެކި ކަހަލަ އަޅުގަނޑުމެންގެ އިހުސާސްތަކާ ކުޅެމުން ދިޔަ މަރުގެ މައްސަލަތަކާ، އަދި މިކަހަލަ ވަރަށް ބައިވަރު ރައްޔިތުންގެ ދިރިއުޅުމާ އިހުސާސާ ގުޅިފަހުރި ވަރަށް ގިނަ ކަންކަން އޭރުގަ މި ނުވަތަށް ދިޔާމަ އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް ބޭނުންވި ސަރުކާރެއް ގެނެސް އެކަންކަން ރަނގަޅުކުރަން. މި ސަރުކާރަކީ އަޅުގަނޑުމެން އެ އުއްމީދާއެކީގަ މައިގަނޑު ގޮތެއްގަ ގެނައި ސަރުކާރު. އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު އެއް ވާހަކަ އަޅުގަނޑުމެން އޭރުވެސް ރައްޔިތުންނާ މުހާތަބުކޮށް ވާހަކަ ދެއްކީ ހިތުން އަޅުގަނޑުމެންގެ އިހުސާސްތަކާއެކީގަ. އޭރު ރާއްޖޭގެ ހުރިހާ ސިޔާސީ ލީޑަރުން ގެންގޮސް ޖަލުތަކުގަ ބެހެއްޓުމަކީ އަޅުގަނޑުމެން ގަބޫލުކުރި ކަމެއް ނޫން. އޭރު ސަރުކާރާ ދެކޮޅަށް ސިޔާސީ ވާހަކަ ދައްކާ ކޮންމެ މީހަކު ބިރުވެރިކަމެއްގެ ތެރޭގަ އުޅުމަކީ އަޅުގަނޑުމެން ގަބޫލުކުރި ކަމެއް ނޫން. އެހެން އެނޫން ހާލަތެއްގަ ރައްޔިތުން އުޅެންޖެހޭނެ ކަމަށް އަޅުގަނޑުމެން ހިތުން ގަބޫލުކުރާތީ އެ ބަދަލު ގެންނަން އަޅުގަނޑުމެން މަސައްކަތްކުރީ. އަޅުގަނޑު ފާހަގަކޮށްލަން މިއަދު ސަރުކާރު ތެރޭގަ އަޅުގަނޑު ނެތަސް އަޅުގަނޑުމެންނަށް އެ ބަދަލު ގެނެވިއްޖެ. އިނގޭތޯ؟ މިއަދު އަޅުގަނޑުމެން ހަމަ ތަފާތު ސިޔާސީ ފިކުރަކާއެކީގަ މަސައްކަތް ކުރަމުން ދާއިރުގަ އޭރުގަ އެ އުޅުނު ބިރުވެރިކަމުގެ ތެރެއަކު ނޫން މިއަދު އިރާދަކުރެއްވީތީ އަޅުގަނޑުމެން މިއުޅެނީ. ހަމަ ވަރަށް މިނިވަންކަމާއެކީގަ އަދި އަޅުގަނޑުމެން ހަމަ ސިޔާސީ މަސައްކަތްތައް އެބަ ކުރެވޭ. އެހެނަސް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން އަޅުގަނޑުމެން ކުރި އުއްމީދާ އެއްގޮތަކަށް ސަރުކާރުން ކަންކަމެއް ޑެލިވަރ ވެސް ނުކުރެވުނުކަން. އަޅުގަނޑުމެން ބޭނުންވި ރައްޔިތުންގެ ހަމަ އެއްވެސް ސުވާލެއް ނެތް މިންވަރަށް ދިވެހިރާއްޖޭގެ އިންސާފު ގާއިމުވާން. އަދިވެސް އަޅުގަނޑުމެން މިއުޅެނީ އޭރުގަ ރައްޔިތުންނަށް ހިޔާނާތްތެރިވި މީހުންގެ މައްޗަށް އިންސާފު ގާއިމު ނުކުރެވިގެން. އެހެންވެ ސަރުކާރުގެ 3 އަހަރު ފާއިތުވެގެން ދިޔައިރު އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ސަރުކާރުގެ އެންމެ ބޮޑު ފެއިލިއަކީ އެއީ. ރައްޔިތުންނަށް ޔަގީންކަމާއެކީގަ އިންސާފު ގާއިމު ކުރެވޭނެ ކަން ރައްޔިތުންނަށް ޔަގީންކަން ނުލިބުން. ދެވަނަ ކަމަކަށް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން، އަޅުގަނޑެއް ސަރުކާރާ ދޭތެރޭގަ ޕާސަނަލީ އެއްވެސް ކަހަލަ ހިތްހަމަ ނުޖެހުމެއް ނެތް. މިއަދު އަޅުގަނޑު މަގާމުގަ ނެތްކަމުގަ ވިޔަސް. އަޅުގަނޑު ގަބޫލު ކުރަނީ މަގާމަކީ މީހާއަށްވުރެން ބޮޑު އެއްޗެއް. އެ ރައްޔިތުންނަށް އެންމެ ރަނގަޅަށް ހިދުމަތް ދެވޭނެ ގޮތަކަށް އެކަން ކުރަން މަގާމްތަކުގަ މީހުން މި ތިބެނީ. އޭރުގަ އަޅުގަނޑު ޖެންޑަ މިނިސްޓަރުކަން ކުރީކީ ކޮންމެ ވަޒީރުކަން ކުރުމުގެ ބޭނުމެއްގައެއް ނޫން. އެ އިޖްތިމާޢީ މަސައްކަތަކީ ކުރިންވެސް އަޅުގަނޑު ފާހަގަކުރިހެން ހަމަ އަޅުގަނޑުގެ ކެރިއަރ ފެށުނީއްސުރެން އަޅުގަނޑު ހަމަ ޕެޝަންއެއް ގޮތަށް ކުރަމުން ދިޔަ ކަންކަން. އެހެންވީމަ ޖެންޑަ މިނިސްޓަރުކަން ކުރީ ވެސް ހަމަ އެ ވިސްނުމުގަ ހަމަ އެ ފިކުރުގަ. އަޅުގަނޑު މިނިސްޓަރެއްގެ ގޮތަކަށްވުރެން ބޮޑަށް ހަމަ އެ ހިދުމަތްތެރިއެއްގެ ގޮތަށް އަޅުގަނޑު މަސައްކަތް ކުރި މީހެއް ގޮތަށް އަމިއްލަ ސިފަކުރަން. އެހެނަސް އޭރުގަ ހަމަ ވަރަށް ގިނަ ސެންސިޓިވް ކަންކަން ހިނގަމުން ދިޔައީ ގޮއްސަ ރައްޔިތުންގެ އުދާހަކަށްވީ މިނިސްޓަރު ވަކި ކަމެއް ނުކޮށްގެނޭ މިކަން މިހެން މި ދަނީ. އަޅުގަނޑު ހަމަ ހަގީގަތުވެސް ޕްރޫވް ކޮށްދޭން ބޭނުންވީ ކޮންމެހެން މިނިސްޓަރާ ސީދާ ގޮތެއް ގުޅުން ހުރި ކަމެއް ނޫންކަން އެއީ. ނިޒާމާ ގުޅުން ހުރި ކަމެއްކަން. އެހެންވީމަ އަޅުގަނޑު ކޮންމެހެން އަޅުގަނޑުގެ ދިފާއުގެ ވާހަކަ ދެއްކުމުގެ ބަދަލުގަ އަޅުގަނޑު ބޭނުންވީ އަޅުގަނޑު ފެޔަށް ޖެހިފަ ދެން ކަން ހިނގާގޮތް ފެންނަން. މިއަދުވެސް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އެ މަންޒަރު. އަދި މާ ހިތްނުތަނަވަސްވާ ކަހަލަ މާ ގިނަ ކަންކަން އެބަ ފެންނަމުންދޭ. އެއީ ވަކި ވަޒީރެއް ހުރެގެނެއް ނޫން ހަގީގަތުގަ ޖެންޑަ މިނިސްޓްރީއާ ގުޅުން ހުރި މައްސަލަތަކަށް އެންމެ ރަނގަޅު ހައްލު ނުލިބެނީ. އެއީ ހަމަ ވަރަށް ބައިވަރު ކަންކަން އޭގަ އެކުލެވިގެންވާ ކަމެއް. އަޅުގަނޑު ވަރަށް ހިތާމަޔާއެކީގަ ދަންނަވަން މިހާތަނަށް އެއްވެސް ސަރުކާރެއްގެ އެންމެ އިސް ޕްރަޔޮރިޓީއަކަށެއް މި އިޖްތިމާޢީ ހިދުމަތްތައް ރަނގަޅު ކުރަން، އިޖްތިމާޢީ ހިދުމަތްތައް އެންމެ ރަނގަޅަށް ރައްޔިތުންނަށް ލިބޭނެ ގޮތަކަށް އަދިވެސް ކަންކަން އެ އެންމެ މުހިއްމު ކަންކަމުގެ ތެރޭގަ ނުހިމެނޭ. އަދިވެސް އަޅުގަނޑުމެންނަށް އެންމެ މުހިއްމު މިވަނީ ހަމަ އުމްރާނީ އެކި ކަހަލަ ތަރައްގީތަކާ މި ކަހަލަ ކަންކަން. އަޅުގަނޑު އެއްގޮތަކަށްވެސް ނުދަންނަވަން އެކަން ނުކުރާށޭ. އެހެންނަސް ރައްޔިތުން އެބަ މުހިއްމު ވާންޖެހޭ. އިންސާނުން ހަމަޔަށް ތިބެގެން އަޅުގަނޑުމެން ކިތަންމެ ރަނގަޅު ފެސިލިޓީއެއް ހެދިޔަސް އެ ފެސިލިޓީއަކަށް އެކްސެސް ވެވޭނީ. މިއަދު އަޅުގަނޑުމެންގެ ހާލަތަކީ ކޮންމެ ރަށެއްގަ، ކޮންމެ އާއިލާއެއްގެ ތެރޭގަ އެހާ އިޖްތިމާޢީ މައްސަލަތައް ގިނަ. ސަރުކާރުގަ އަދި މިނިސްޓްރީއެއް މިކަމަށް ކަނޑައަޅާފަ މިކަންކަން ހައްލުކުރަން ހުއްޓަސް އޮބި އޮންނަ ވަރަކަށް ނޫން މައްސަލަތައް މިއޮތީ. އަދިވެސް އިތުރަށް މައްސަލަތައް ކްރިއޭޓް ވާނެ ކަންކަން ވެސް އަޅުގަނޑުމެންގެ ތަރައްގީގެ ސަފްހާތައް ލިޔަމުން ދާއިރު އެބަ ފެނޭ. އެހެނަސް މިކަންކަން ހައްލު ކުރާނެ ގޮތުގެ ވާހަކައެއް އެއްވެސް ސަރުކާރަކުން އެހާ އަޑުހަރުކޮށް ދައްކާ ވާހަކައެއް ނޫން. ކަމެއް ވީމަ އެއްކަލަ ބުނާހެން އަލިފާން ނިވާ އުސޫލުން އެކަމަކަށް މި އެޓެންޑް ކޮށްލަނީ. އަދި މިކަންކަމުގަ މަސައްކަތް ކުރާނެ ހިދުމަތްތެރިން އުފައްދަން ވެސް އަދިވެސް އަޅުގަނޑުމެންނަށް އެދޭންޖެހޭ އިސްކަމެއް ނުދެވޭ. ނަތީޖާއެއްގެ ގޮތުން އިޖްތިމާޢީ ހިދުމަތްތެރިން ކިޔަވައިގެން ތިބީ ހަމަ މީހުން އިނގިލިން ގުނާލެވޭހާ މަދު. ނަފްސާނީ ގޮތުން ހިދުމަތް ދޭނެ މީހުން ހަމަ އިނގިލިން ގުނާލެވޭހާ މަދު. އެހެންމަ އެވަރަށް ގައުމެއްގެ ސިފައިގަ މި ކަންކަން ތަރައްގީ ނުވަންޏާމު، އަސްލުގަ މިނިސްޓްރީއެއް އަދި ކިތަންމެ މޮޅަށް ހަދާފަ ހުއްޓަސް މިކަން ނުވާނެކަން އެއީ މިއަދު އެންމެންވެސް ގަބޫލު ކުރަން ޖެހޭ ހަގީގަތެއް. ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ މިކަހަލަ ކަންކަން އަސްލުގަ ސިޔާސީ ގޮތުން އެނބުރުން އަޅުގަނޑުމެން ހުއްޓާލަން ޖެހިއްޖެ. އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ސިޔާސީ މީހުން އެކަން ކުރުން ހުއްޓާލަން ޖެހިއްޖެ. އެ ކޮންމެ ސަރުކާރެއްގަ ވިޔަސް. އެއީ އިޖްތިމާޢީ މަސައްކަތް ކުރާ މީހާގެ އެ ސިޔާސީ ބޭނުމަށްޓަކާ އޭނަގެ އަބުރު ކަތިލުމަކީ، އެއީކީ އަޅުގަނޑުމެން އެއްވެސް މީހަކަށް އޭގެން އެޑްވާންޓޭޖެއް ލިބޭނެ ކަމެއް ނޫންކަން މިއަދު އަޅުގަނޑުމެންނަށް ފެންނަން އެބަ. އަޅުގަނޑު އެންމެ ބޮޑަށް އިސްތިއުފާ ދިން އެއް ސަބަބަކީ އެއީ. އަޅުގަނޑު ބޭނުންވީ އަޅުގަނޑުގެ ނަފްސު ކަތިލާން ފުރުސަތު ނުދީ، އަޅުގަނޑު ހަމަ މި ކަމުގެ ހަގީގަތް ރައްޔިތުންނަށާ އެންމެންނަށް ހާމަކުރަން. އަޅުގަނޑު އަދިވެސް ގަބޫލުކުރަން އަޅުގަނޑަކީ ހަމަ ވަރަށް ޒިންމާދާރުކަމާއެކީގަ، ވަރަށް ލީޑަޝިޕް ނަގައިގެން، ވަރަށް ރަނގަޅު ބަދަލުތަކެއް ހަމަ ޖެންޑަ މިނިސްޓްރީގެ ނިޒާމް ތެރެއަށް ގެނެސްފަވާ މީހަކަށް. އޭރުގެ ސަރުކާރު ތެރޭ އިޖްތިމާޢީ ގޮތުން ކުރިއަށް ގެންދިއުމަށްޓަކާ ހަމަ މުހިއްމު ކޮންޓްރިބިއުޝަނެއް އަޅުގަނޑަށް ދެވިފަވާކަން. އަޅުގަނޑު އެކަމާ ހަމަ ވަރަށް ހިތްހަމަޖެހޭ. އަދި މި ސަރުކާރަށް އަޅުގަނޑަށް އެ ފުރުސަތު ދެއްވީތީ އަޅުގަނޑު ޝުކުރުވެރިވެސް ވަން. އެހެންނަމަވެސް އަޅުގަނޑުމެން ބޭނުންވޭ ކުރިއަށް އޮތް ތަނުގަ މިކަންކަން މި ތަފާތު ރާގަކަށް މި ލަވަ ކިޔަން ޖެހޭކަން އަޅުގަނޑުމެން އެންމެންނަށް ގަބޫލު ކުރެވޭ. މި ޝިދާތާ ތި ފާހަގަކުރެއްވި ގޮތަށް މި ވަރަށް ބޮޑެތި ފާޑުކިޔުންތަކެއް އަމާޒުވި. ދެން ޝިދާތާގެ ވާހަކަފުޅުގަ ފާހަގަކުރެއްވި މި ރައްޔިތުންގެ ތެރެއިން އަޅުގަނޑު ހިތުން ރައްޔިތުންގެ ތެރެއިން ގިނަ ބަޔަކަށް ނުވަތަ ބަޔަކަށް ނަމަވެސް އެކަން އެގޮތަށް ވިސްނުނީ ސިޔާސީ ބައެއް މީހުން އެއީ މިނިސްޓަރގެ ފޭދިއެއްކަމަށް ދައްކަން މަސައްކަތް ކުރީމަ. އިނގޭތަ؟ ނޯ ކޮންފިޑެންސް މޯޝަންއެއްގެ ވާހަކަ ވެސް ދެކެވުނު. އެމްޑީޕީ ޕީޖީ ގްރޫޕްގެ ވަރަށް ގިނަ، ވަރަށް ބޮޑެތި ޕްރެޝަރސްތަކެއް ވެސް ހުރި. އޭރު މައްސަލަތައް ހައްލު ނުވެ އޮތީ ޝިދާތާގެ ސަބަބުން ކަމަށް ވެސް އޭރު ބައެއް މެމްބަރުން ރައްޔިތުންނަށް ވިސްނަދޭން މަސައްކަތް ކުރި. އެހެން އެއީ ކަންނޭނގެ މައިގަނޑު ސަބަބަކީ ބައެއް ފަހަރު ރައްޔިތުންނަށް ޝިދާތާގެ ކުރީގެ ކެރިއަރ އެ ޚިދުމަތުގެ އަގު އެވަގުތު ވަޒަން ނުކުރެވުނު މައިގަނޑު ސަބަބަކީ. މި ވަރަށް ގިނަ މީހުން ނުވަތަ ވަރަށް ގިނަ ބޭފުޅުން ގަބޫލު ކުރާ އިން ހަގީގަތެއް މި ކެބިނެޓެއް ދިފާއު ކުރުމަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ ވަރަށް ބޮޑު ޒިންމާއެއް. އެކަން ރައީސް ނުކުރައްވައި. އިނގޭތަ؟ ޝިދާތާއާ ހަމައަށް، ކުރީގެ މިނިސްޓަރ އާތިފާއާ ހަމައަށް، ހެލްތް މިނިސްޓަރ އަމީނާ ހަމައަށް، މިހެން ގޮސް މިނިސްޓަރ މަލީހާ ހަމައަށް ވަރަށް ގިނަ ވަޒީރުން ކެބިނެޓާ ވަކިވެވަޑައިގަންނަވަން ޖެހިވަޑައިގެންނެވިއިރުގަ، ރައީސުލްޖުމްހޫރިއްޔާ ތިބޭފުޅުން ހިމާޔަތް ކުރުމަށްޓަކާ އެއްވެސް މަސައްކަތެއް ނުކުރައްވާ. އެ ތުހުމަތުތައް އޮވޭ. އިނގޭތަ؟ މި ކިހިނެއްތޯ ޝިދާތާ ގަބޫލު ކުރައްވަނީ މި ވަކިވެވަޑައިގަންނަވަން ޖެހިވަޑައިގެންނެވި ސަބަބު ތިގޮތަށް އޮތްއިރުގަ، ކިހިނެއްތޯ ރައީސްގެ ފަރާތްޕުޅުން އެކަށީގެންވާ އެހީތެރިކަމެއް އެއްބާރުލުމެއް އަދި ސަރުކާރުގެ ތެރެއިން ކޯލިޝަން ލީޑަރުންނާ އެހެނިހެން ބޭފުޅުންގެ ފަރާތުން ޝިދާތާ އެކްސްޕެކްޓް ކުރި ކަހަލަ މި އެހީތެރިކަމަކާ އެއްބާރުލުމެއް ލިބިވަޑައިގެންނެވިތޯ؟ އަޅުގަނޑަކީ ސިޔާސީ މީހެއް. އަޅުގަނޑުގެ ވިސްނުން ވެސް ހުންނަނީ ވަރަށް ސިޔާސީކޮށް. އިނގޭތަ؟ އަޅުގަނޑު އެކްސްޕެކްޓެއް ނުކުރަން ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑު ހިމާޔަތް ކުރާކަށް. އެކަމަކު އަޅުގަނޑު އިސްތިއުފާ ދިނީ ރައީސުލްޖުމްހޫރިއްޔާއަށްޓަކާ. އެހެންމަ އެ އުފާ އަޅުގަނޑަށް ލިބޭ. އަޅުގަނޑެއް އެކްސްޕެކްޓެއް ނުކުރަން ސަރުކާރުގެ އެއްވެސް މީހަކަށް އަދި އަޅުގަނޑުގެ ޕާޓީގެ ލީޑަޝިޕުން އަޅުގަނޑުގެ ދިފާއުގަ ތެދުވާކަށް. އެއީ އަޅުގަނޑަށް އިނގޭ ސިޔާސީ ގޮތުން އެމީހަކު ސަވައިވް ވާނީ، އެމީހަކު އެއްކަލަ ފެތެން ދާއިރުގަ ވެސް ކަރުތާ ފެނަށް އަރަން ޖެހެނީ އެމީހަކު އަމިއްލައަށްކަން. އެކަން އެނގިގެން އަޅުގަނޑު ސިޔާސީ މައިދާނުގަ އުޅެނީ. މިހާރުވެސް އަޅުގަނޑު ސިޔާސީ މައިދާނުގަ އުޅެނީ. އެ ހިތްވަރުވެސް އަޅުގަނޑު ގައިގަ ހުންނާނެ. އޭރުގަ އަޅުގަނޑު ދެއްކި ހިތްވަރު އަޅުގަނޑު އެއްގޮތަކަށްވެސް ފަހަށް ޖެހުނީކީ އަޅުގަނޑުގެ އަޒުމަށް ގުޑުމެއް އައިސްގެނެއް ނޫން. އަޅުގަނޑުގެ ހިތްވަރު ބަލިވެގެނެއް ވެސް ނޫން. އަޅުގަނޑު ގިވްއަޕް ކުރީކީ ވެސް ނޫން. އަޅުގަނޑު އިތުރު ހަރުފަތަކަށް މައްޗަށް ޖެހިލަން ވެގެން ފަހަތަށް ޖެހިލީ. އެހެންމަ އެކަން އަޅުގަނޑު އެގޮތަށް ކުރީ. އެކަން އެއްގޮތަކަށްވެސް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން އަޅުގަނޑުގެ ސިޔާސީ ކެރިއަރއަށް އައި ނުރަނގަޅު ލޮޅުމެއްގެ ގޮތަށް. އެހެނަސް އަޅުގަނޑު ގަބޫލު ކުރީ އެއީ އަސްލު އަޅުގަނޑު ކުރިއަށް އަރަން ލިބުނު ވަރަށް ބޮޑު ފުރުސަތެއްގެ ވެސް ގޮތުގަ. އެހެންމަ އެއީ ހަމަ ވަރަށް ރަނގަޅަށް ދިޔަ ކަމެއް. ދެން ކިހިނެއްތޯ އެ ބޭފުޅުން މިދެންނެވި ޕާޓީން ވެސް އަދި ރައީސުލްޖުމްހޫރިއްޔާ ވެސް އެހީތެރިކަން ދެއްވިތޯ؟ ޝިދާތާ އެކްސްޕެކްޓް ކުރުމާ ނުކުރުން އެ މުޅިން ތަފާތު ކަމެއް. އެހީތެރިކަން ދެއްވިތޯ؟ ދެން އަޅުގަނޑު އެހެންވީމަކާ އެނަލައިޒެއް ނުކުރާނެތާ ކިހާވަރެއްގެ އެހީތެރިކަމެއް، ކޮންގޮތަކަށް އެހީތެރިކަންކަން ދެއްވީ. އަޅުގަނޑު އެއްގޮތަކަށްވެސް އެކަން އުއްމީދުކޮށްގެނެއް ނޫން ހުރީކީ. އެހެންނަމަވެސް ޚުދު ރައީސުލްޖުމްހޫރިއްޔާ ވެސް ގަބޫލުފުޅު ކުރެއްވި އަޅުގަނޑުގެ މައްސަލަޔަކާ ހެދި އަޅުގަނޑު ދުރަށް ދިޔައީ ނޫންކަން. ޚުދު ރައީސް އެކަން އެހެން ފާހަގަކުރެއްވި. އަޅުގަނޑުގެ ޕާޓީގެ ލީޑަޝިޕުން ވެސް ގަބޫލުކުރި އަޅުގަނޑު ރިޕްލޭސް ކުރާނެ ވަކި ދެވަނަ މީހަކު ޕާޓީއަކު ވެސް ނުނެރެވޭނެކަން. އެހެންމަ އެއީ އަޅުގަނޑަށް އޮތް ޔަގީންކަމެއް އިނގޭތޯ ސިޔާސީ ގޮތުން އޭރު. ކުރިއަށް އޮތްތަނުގައި އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން ސިޔާސީ މަޝްރަހުގަ ވަކިން ހާއްސަކޮށް އަންހެނަކު މިހާތަނަށް ރާއްޖޭގެ ތާރީހަށް ބަލާލާއިރުވެސް ވަކި ވަރަކަށްވުރެން މައްޗަށް ޖެހިއްޖާ ވަރަށް ބޮޑަށް އެމީހަކާ ދޭތެރޭގަ ތަފާތު ކަޅި އެޅުމަކީ އެއީ ރާއްޖޭގަ އޮންނަ ކަމެއް. އެހެންވީމަ ކަންނޭނގެ ވަރަށް މަދު އަންހެނުން މިހެން ކުރިއަށް އައިސް އެމީހުންގެ ނުފޫޒު ރާއްޖޭގެ ސިޔާސީ މަޝްރަހުގަ ކުޑައެކޭ އަސްލުގަ ނުދެންނެވޭނެ. އެ އަންނަ މަދު އަންހެނުންގެ ނުފޫޒު ހަގީގަތުގަ ރާއްޖޭގެ ސިޔާސީ މަޝްރަހުގަ ބޮޑު. އަޅުގަނޑުމެން އަބަދުވެސް މި ވަކާލާތު ކުރަނީ އެޔެއް ނޫނޭ އެކަން ވާންޖެހޭނެ ގޮތަކީ. އެކަން ވާންޖެހޭނެ ގޮތަކީ އެ އެކަށީގެންވާ އަދަދެއްގެ މީހުން އެ ނުފޫޒުގެ ތެރޭގަ ހިމެނެން ޖެހޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން އަދިވެސް މަސައްކަތް ކުރާނެ އެގޮތަށް ހަމަ ގިނަ އަދަދެއްގެ އަންހެނުން، ހަމަ އަންހެނުންނަށް ވީތީއެއް ނޫން. އެހެންނަމަވެސް އެކަމުގަ ހަމަ ރަނގަޅަށް ފައިހަމަކޮށްލެވޭނެ މީހުން މިކަމަށް ގިނައިން ނެރުން އެއީ އަޅުގަނޑުމެންގެ ހަމަ ވަރަށް ބޮޑު އޮބްޖެކްޓިވްއެއް މިކަމުގެ ތެރޭގަ. ދެން ކޯލިޝަން ސަރުކާރެއް މި އިނގޭތޯ. އަޅުގަނޑުމެން ސިޔާސީ ގޮތުން އެއް ޕްލެޓްފޯމަކަށް އަރާ ތިއްބަސް ކޮންމެ ބައެއްގެ އޮންނާނެ އެބައެއްގެ އަމިއްލަ ޕޮލިޓިކަލް އެޖެންޑާތަކެއް. އެބައެއްގެ އަމިއްލަ ޕޮލިޓިކަލީ އެމްޕަވަރ ވުމުގެ ހަމަ ކޮންމެސް ކަހަލަ ގޮތްތަކެއް. އެހެންވީމަ، މި މައި ޕާޓީގެ ގޮތުގަ މިއޮތީ އެމްޑީޕީ. އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަން އެމްޑީޕީއަކަށް ބަލާކަށް ފަސޭހަވާނެހެނެއް އެހެން ޕާޓީއެއްގެ ވަޒީރެއް މާ ވަރުގަދަވާތަން ވެސް. ދެން އަދި އެހެން ޕާޓީއަކުން ވެސް، ދެން ޖެހިގެން އޮތް ޕާޓީއަކަށް ވެސް ފަސޭހަވާނެހެނެއް އަނެއްކާ އަނެއް ޕާޓީއެއްގެ ވަޒީރަކު މާ ވަރުގަދަވާތަން ބަލަން. އެހެންވީމަ މިކަހަލަ ކަންކަމަކީ މި ސިޔާސީ ގޮތުން ހަމަ ކޮންމެ ދުވަހެއްގެ ހިނގާނެ ކަންކަން. އެކަންކަން އެނގިތިބެ އަޅުގަނޑުމެން މީގެ ތެރޭގަ އުޅެނީ. އެހެންވީމަ އެކަހަލަ ވަރަށް ބައިވަރު ކުލަ ޖެހިގެން ހިނގާދިޔަ ހާދިސާތަކެއްގެ ގޮތުގަ އަޅުގަނޑު ބަލަނީ. އަޅުގަނޑު މިއަދުވެސް ގަބޫލެއް ނުކުރަމޭ ރައްޔިތުން ޕްރެޝަރ ކުރީ ކަމަކަށް އަޅުގަނޑަކަށް. އަޅުގަނޑު ހަމައެކަނި ގަބޫލު ކުރަނީ ސިޔާސީ ގޮތުން ޕްރެޝަރ ކުރީ ކަމަށް. އަޅުގަނޑު އަދިވެސް ގަބޫލެއް ނުކުރަމޭ އެ ދުވަހު އަޅުގަނޑު އިސްތިއުފާ ނުދީ ހުރި ނަމަވެސް އަޅުގަނޑުގެ ނޯ ކޮންފިޑެންސް ވޯޓް ވެސް ނަގާނެ ކަމަކަށް. އެ މައްސަލަ މަޖިލީހަށް އެގޮތަށް ލާނެ ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އެހެނަސް އަޅުގަނޑަކަށް ވާތެއް ނޫން އެ ހުރިހާ ކަމެއް އެގޮތަށް ޑްރެގް ކުރާކަށް ވެސް. އަޅުގަނޑަށް އެންމެ ވާތް ވީ އެވަގުތު ހަމަ ފަހަތަށް ޖެހިލާފަ ރައްޔިތުންނަށް ހަމަ ވަރަށް މަޑުމައިތިރިކޮށް ހުރެގެން އަމަލުން ޕްރޫވް ކޮށްދޭން ޕޮއިންޓް. އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑު ބޭނުންވި ކަންކަން އަޅުގަނޑަށް އެބަ ހާސިލްވޭ ހެން މިހާރު. އެހެން ނޯ ކޮންފިޑެންސް ވޯޓްގެ ބިރު އޮވެގެނެއް ނޫން އިސްތިއުފާ އަޅުގަނޑު އެއްގޮތަކަށްވެސް ނޯ ކޮންފިޑެންސް ވޯޓުގެ ބިރު އޮވެގެނެއް ނޫން އިސްތިއުފާ ދިނީ. އަޅުގަނޑަށް ހަމަ ޔަގީނުން އިނގޭ އަޅުގަނޑުގެ ނޯ ކޮންފިޑެންސް ވޯޓް ނުވެސް ލާނެކަން ވެސް. އެހެނަސް އެވަގުތު އެ ޕްރެޝަރ ކުރީ އަޅުގަނޑަށް އިނގޭ ސިޔާސީ ގޮތުން ވަކި މަގްސަދުތަކެއް ވަކި ބަޔަކު ހާސިލް ކުރަން ބޭނުންވެގެންކަން. އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަން އެ ބަޔަކަށް އެ މަގްސަދު ހާސިލް ވީ ކަމަކަށް ވެސް. މި ޝިދާތާ ވަރަށް، ދެން ކޮންމެ ކަމެއްގެ އިނގޭތޯ ކޮންމެ ފެށުމަކާ ނިމުމެއްގަ ވަރަށް ގިނަ ސަބަބުތައް ހުންނާނެ. އަޅުގަނޑަށް އިނގޭ މި ތިބޭފުޅުން ވަރަށް ޑިޕްލޮމެޓިކް ވާނެކަން، ހުރިހާ ވާހަކައެއް ޕަބްލިކް ތެރެއަށް ނުގެންނަވާނެކަން ވެސް އިނގޭ. އެކަމަކު އިސްތިއުފާ ދެއްވުމުގެ އެނޫން ވަރަށް ގިނަ ސަބަބުތައް ވެސް ހުރި ކަމަށް އަޑުތައް ފެތުރޭ. ބައެއް ސަރުކާރު ތެރޭގެ ނުފޫޒުގަދަ ބައެއް އަންހެން ބޭފުޅުންނާ މި ކުޑަކޮށް މި ނުރަނގަޅު، މާނައަކީ ޝިދާތާޔާ ގުޅުން އެހާ ރަނގަޅު ނުވުމާ، ބައެއްކަހަލަ ނުފޫޒުތައް އައުމާ، މިކަހަލަ ވަރަށް ގިނަ ވާހަކަތައް އަޅުގަނޑުގެ ތެރޭގަ ދޭތެރެ ދޭތެރެއިން ދެކެވޭ އިނގޭތޯ. އެހެންނަމަވެސް އެހެން އެއްވެސް ކަމަކަށް ކޮމެންޓެއް ނުކުރައްވާ. ޝިދާތާ ކިހިނެއްތޯ މި ހަމައެކަނި އިސްތިއުފާގެ ފަހަތުގަ ފޮރުވިފަވަނީ ތި ދެންނެވި ސަބަބު އެކަނިތޯ؟ އަޅުގަނޑު ހަމައެކަނި ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑު ވާނެ ކަންނޭނގެ އެއް ވަޒީރު ސަރުކާރުގެ ގިނަ ބަޔަކާ ރަނގަޅު ގުޅުމެއް އޮތް. އެހެންވީމަ، ގިނަ ކަންކަން ތި ފާހަގަކުރެއްވިހެން ހުންނާނެ. ދެން އެހެންނަމަވެސް އަޅުގަނޑެއް ބޭނުމެއް ނޫން މިކަން މިހެންވީ، މިވެނި މީހަކު ހިތްހަމަނުޖެހިގެން، އެވެނި މީހަކު ހިތްހަމަނުޖެހިގެން، އެ އެސަމްޕްޝަނެއްގެ ގޮތުގަ އެ ކަން ބާއްވާކަށް. ކޮންމެ ގޮތެއްވެސް ފެންނަން އޮތް ހަގީގަތަކީ ސިޔާސީ ގޮތުން އޭރުގަ އޮތް ހިތްނުތަނަވަސްކަން. އޭރުގަ އަޅުގަނޑުގެ މަގާމާ ދޭތެރޭ ނުވަތަ އަޅުގަނޑާ ދޭތެރޭގަ ކޮންމެސް ބައެއްގެ ހިތްނުތަނަވަސްކަމެއް އޮތީމަ އެވަރުގެ ޕްރޮޕަގެންޑާއެއް ހިންގާނެ. އެހެންވީމަ އެ ކޮންމެ ބަޔަކު އަދި ކުރިކަމުގަ ވެސް އެ ބަޔަކާ ދޭތެރޭ އަޅުގަނޑުގެ ނެތް ޕާސަނަލް އެއްވެސް ކަހަލަ ހިތްހަމަނުޖެހުމެއް އިނގޭތަ؟ އަދިވެސް ހަމަ އެ މީހުންނާ އެކީގަ ވެސް ސިޔާސީ ގޮތުން މަސައްކަތް ކުރަން ޖެހިއްޖެ ކޮންމެ ހާލަތެއްގަ އަޅުގަނޑު ހުންނާނެ ހަމަ އެކަމަށް އަތުކުރި އޮޅާލައިގެން. އެ އަޅުގަނޑަކީ މިކަހަލަ ކަންކަމަށް ވިސްނާއިރުގަ ތިނޯހުގަ ފަލަކޮޅުން ވިސްނާ މީހެއް ނޫން. އެވަގުތަށް އެ މީހުން ވެސް އެންމެ ރަނގަޅު ގޮތް، އަޅުގަނޑު ވެސް އެންމެ ރަނގަޅު ގޮތް. އެން ކުރިއަށް އޮތްތަނުގަ އަނެއްކާވެސް އަޅުގަނޑުމެން އެއަށްވުރެ ރަނގަޅު ގޮތެއް ވިސްނާނެ. އާދެ، މި އަޅުގަނޑު ހިތުން މި ޕްރޮގްރާމް އަޅުމެން ފަށަމުން ފާހަގަކޮށްލި ގޮތަށް މި ޝިދާތާ ދެން އޭގެ އިންޓްރޮޑަކްޝަން، އަޅުގަނޑުގެ އިންޓްރޮޑަކްޝަން ތެރޭގަ ނުހިމެނުނު ވަރަށް މުހިއްމު އެއް ޕޮއިންޓް ފާހަގަކޮށްދެއްވި. އަޅުގަނޑު ހިތުން އަޅުމެންނާއެއްކޮށް މީގެ 12 ވަރަކަށް 13 ވަރަކަށް އަހަރު ކުރިން މި ޖާނަލިޒަމް ކެރިއަރ ފެށި ވަރަށް ގިނަ ކުދިންނަށް، ވަރަށް ގިނަ ނޫސްވެރިންނަށް ޝިދާތާ ފެނިވަޑައިގެންފަ ވާނީ އެ ފާހަގަކުރެއްވި ފަދައިން އިޖްތިމާޢީ ޚިދުމަތުގެ ތެރެއިން ވަކިން ޚާއްޞަކޮށް މި ކެއާ ސޮސައިޓީއަށް މުހިއްމު ބަދަލުތަކެއް ގެނެސްދީ، ކެއާ ސޮސައިޓީ ޕަބްލިކް ތެރެއަށް ގެނައުމުގެ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރި ބޭފުޅެއް ޝިދާތާ. އަޅުގަނޑުމެންނާ އޭރު އުފެދުނު ބޮންޑެއް މިހާރުވެސް މިއޮތީ. އެހެންނޫންތޯ؟ އެއީ ހަމައެކަނި ސިޔާސީ މަގާމަކަށް ވަޑައިގަތުމަކާ އެއްކޮށް އުފެދުނު ބޮންޑެއް ނޫން. އެހެންވީމަ އެ ޚިދުމަތުގެ އަގު ހަމަ އަޅުގަނޑު ވަޒަން ކޮށްލަން ބޭނުމޭ. އަދާލަތު ޕާޓީން ވަކިވެވަޑައިގަތުން. އެ ވަރަށް ބޮޑު ނިންމުމެއްގެ ގޮތުގަ އަޅުގަނޑަށް ފެނުނީ. އަޅުގަނޑު ހިތުން ސިޔާސީ ގޮތުން ހުރިހާ އެންމެންނަށް ވެސް ފެނުނު ވަރަށް ބޮޑު ނިންމުމެއްގެ ގޮތުގަ. އާ ސިޔާސީ ޕާޓީއަކާ ބޭފުޅަކު ގުޅިވަޑައިގެން ވަކިވުމަކީ އެއީ އެހާ ބައެއް ސިޔާސީ ބޭފުޅުން ގުޅިވަޑައިގެންފަ ވަކިވުމަކީ އާއްމު ރައްޔިތުންނަށް އެހާ ސަޕްރައިޒިން ކަމަކަށް ނުވެދާނެ. އެކަމަ އަދާލަތު ޕާޓީގެ ވަރަށް ކީ މެމްބަރެއްގެ ގޮތުގަ ހުންނަވާފަ، އަދާލަތު ޕާޓީ ވަރަށް ދިގު މުއްދަތަކަށް ޚިދުމަތް ކުރައްވާފަ، އެ ޕާޓީގެ އެންމެ ފާހަގަކޮށްލެވޭ އަންހެން ސިޔާސީ ޝަޚްޞިއްޔަތުގެ ގޮތުގަ ހުންނަވާފަ، ޕާޓީއާ ދުރަށްވަޑައިގަތުން އެއީ ވަރަށް ބޮޑު ނިންމުމަކަށް ހަގީގަތުގަ ވަރަށް ގިނަ ބަޔަކަށް ވެގެންދިޔަ. އަޅުގަނޑު ހިތުން ޝިދާތާވެސް އެހާ ފަސޭހަ ނިންމުމަކަށް ނުވާނެ. ކޮބައިތޯ އަދާލަތު ޕާޓީން ވަކިވެވަޑައިގަންނަވަން ޖެހުނު ހަގީގީ ސަބަބަކީ؟ އަޅުގަނޑު ސިޔާސީ ގޮތުން ނިންމި އެންމެ އުނދަގޫ ނިންމުން އަދާލަތު ޕާޓީއާ ވަކިވުމަކީ. އެއީ އަޅުގަނޑުގެ ސިޔާސީ ހަޔާތުގަ އިމޯޝަނަލީ ވެސް ހަމަ ވަރަށް ބޮޑު އެޓޭޗްމަންޓެއް އޮތް އަދާލަތު ޕާޓީގެ މަސައްކަތްތަކާ އެކީގަ. އެއީ ޕާޓީ އެންމެ ބޮޑަށް އިނދަޖެހުނު ވަގުތު އަޅުގަނޑަށް ބުނެވިދާނެ އަޅުގަނޑު ގާތްގަނޑަކަށް އެކަނި ތެދުވެ ހިފެހެއްޓީމޭ ޕަބްލިކް އަދާލަތު ޕާޓީގެ ނަން. އެހެންވީމަ އެއީ އަޅުގަނޑު ގަބޫލުކުރަން އަދާލަތު ޕާޓީން ވެސް އެކަން ހަމަ އެގޮތަށް ގަބޫލު ކުރައްވާނެކަން، އެކްނޮލެޖް ވެސް ކުރައްވާނެކަން. އެހެނަސް ސިޔާސީ ގޮތުން މިއާ ވަރަށް ބައިވަރު ކަންކަން އަޅުގަނޑަށް ވެސް ކުރަން ޖެހުނު ވަރަށް ގިނަ ތަޖުރިބާތަކުން އަޅުގަނޑަށް ގަބޫލު ކުރެވުނީ އަސްލު ސިޔާސީ ނިންމުންތަކަކީ މި އިމޯޝަނަލް ނިންމުންތަކަށް ވެގެން ނުވާނެ. އެހެންމަ މީ އެންމެ މުހިއްމު ވަގުތޭ އަޅުގަނޑު ސިޔާސީ ގޮތުން އިތުރަށް ފައިހަރު ކުރަންޏާ އަޅުގަނޑުގެ މަސައްކަތް އިތުރަށް ފުޅާ ކުރަންޏާ ތަފާތު ވިސްނުމަކަށް ދާންވީ. އަޅުގަނޑު އެއްގޮތަކަށް ޕާޓީއާ ދޭތެރޭގައި ހިތްހަމަނުޖެހުމެއްގެ ނޫން ޕާޓީން ވަކިވީކީ. އަޅުގަނޑު ހަމަ އަޅުގަނޑުގެ އަމިއްލަ ސިޔާސީ ކެރިއަރ ތަފާތު ޑައިރެކްޝަންއަކަށް ގެންދިޔުމުގެ ވިސްނުމުގަ އަޅުގަނޑު ޕާޓީއާ ވަކިވީ. އަދި މިއަދުވެސް ހަމަ އަދާލަތު ޕާޓީއާއެކީގަ ސިޔާސީ ގޮތުން އެ ކުރަންޖެހޭ މަސައްކަތްތައް ހަމަ ކުރުމުގަ އަޅުގަނޑުގެ އެއްވެސް ހިތްނުތަނަވަސްކަމެއް އެއްވެސް ހަމަ ޑިސްކޮމްފަޓެއް ވެސް ނެތް. އެހެނަސް އަޅުގަނޑުގެ ޕޮލިޓިކަލް ޑިސިޝަން މި ބަދަލުވެގެން ދިޔައީ ހަމަ ވަރަށް ބޮޑަށް ކުރިއަށް ވިސްނާފަ. އަޅުގަނޑު ގަބޫލު ކުރަން އާ ޕާޓީއެއް ކަމުގަ ވިޔަސް ގައުމީ ފިކުރެއްކާ އެކީގަ މި ތެދުވި މޯލްޑިވްސް ނެޝަނަލް ޕާޓީއަކީ އެއީ މުސްތަގުބަލެއް އޮތް ޕާޓީއެއް ކަމަށް. ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެން މި ވިސްނާ ވިސްނުމާ، ޕާސަނަލީ ވިސްނާ ވިސްނުމާ ވަރަށް ރަހުމަތްތެރި ފިކުރަކަށް މި ވެގެން ދިޔައީ. އަދި ރާއްޖޭގެ ސިޔާސީ މަޝްރަހުގަ ވެސް މަދުވެފަ އޮތް ޕީސް އޮފް ޕަޒަލްއަކީ މީ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރީ. އެހެންމަ އަލަށް މި ކަހަލަ މުހިއްމު އަޅުގަނޑުގެ ވިސްނުމާ ފިކުރާ އެއްގޮތްވާ ޕާޓީއެއް އާއިރުގަ އެ ޕާޓީ އުފައްދާ ކުރިއަށް އެރުމުގަ އަޅުގަނޑަކީ މުހިއްމު މީހެއްގެ ގޮތުގަ ހުންނަން އަޅުގަނޑު ވަރަށް ބޭނުން. އެހެންވެ އެހާ އިނިޝަލް ސްޓޭޖްގަ އަޅުގަނޑު އެ ނިންމުން ނިންމީ. ތި ފާހަގަކުރެއްވިހެން ސިޔާސީ ގޮތުން އަޅުގަނޑު ނިންމި އެންމެ އުނދަގޫ ނިންމުން. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ ވަރަށް ކޮމްފޮޓަބަލީ މިހިރީ އެ ނިންމުމުގެ މަތީގަ. އަދާލަތާއެކީ އަނެއް މިދެންނެވި އިތުރަށް ސްޓެޕެއް އަޅަން ދަތިފުޅުވީތޯ؟ ނޫން، ނޫން. އަޅުގަނޑަށް އޭރުގަ ވަކި ހިސާބަކުން މި ސިޔާސީ މަސައްކަތްތައް މި ކުރަމުން އައިސް އަދާލަތު ޕާޓީއަކީ ސަރުކާރުގެ ބައިވެރިޔަކަށް ވެފަ، އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަން ސަރުކާރުގަ އޭރުގަ އެ ފަންކްޝަން ކުރަމުން އެދިޔަ އަޅުގަނޑުމެން އެންމެން އެންމެ ބޭނުންވި ގޮތަށް ކަމަށް. ދެން ހަމަ އެއާއެކީގަ އަދާލަތު ޕާޓީގެ ސްޓޭންޑްސްތަކަށް ތާރީހުގެ ތެރެއަށް ބަލާލާއިރު ހަމަ ވަރަށް ސްޓްރޯންގް ސްޓޭންޑްސްތައް ނަގާފަ ހުރި. އެހެންނަމަވެސް މި ސަރުކާރުގެ ބައެއް ކަހަލަ ކަންކަމުގަ މި ހިމޭނުން ތިބެވުން، މިނިވަންކަމާއެކީގެ އެއްޗެކޭ ނުބުނެވުން އަދި އަޅުގަނޑުމެންގެ ވިސްނުން ކުރިއަށް ނުނެރެވުމަކީ އަޅުގަނޑަށް އެހާ ބޮޑަށް ގަބޫލު ކުރެވުނު ކަމަކަށް ނުވޭ. ދެން ވަކި ޕްރިސައިސްލީ ވަކި މައްސަލައެއް އަޅުގަނޑު ހިތްހަމަނުޖެހޭ ގޮތަށް އައިކީ ނޫން. އެހެންނަމަވެސް އޭތި އަޅުގަނޑަށް ފެނުނީ ތަންކޮޅެއް ބޮޑަށް އަޅުގަނޑަށް ވެސް ފަންކްޝަނަލް ވުމުގަ ސްޓެގްނެންޓް ވެވުނީ އެ ހިސާބުން. އެ އަޅުގަނޑު ބޭނުންވޭ އަޅުގަނޑު ވެސް މިނިވަންކަމާ އެކީގަ އަޅުގަނޑުގެ ސިޔާސީ ވިސްނުން ބޭރަށް ނެރެން. އެއީ އަޅުގަނޑަށް ސަރުކާރަށް ވެސް ކްރިޓިސައިޒް ކުރަން ބޭނުން ކޮންމެ ވަގުތު ކްރިޓިސައިޒް ކުރެވެން ވާނެ. އެއީ މިސާލަކަށް ސަރުކާރުގެ ކެބިނެޓްގަ ހުރެގެން އަޅުން ސަރުކާރު ދިފާއު ކުރާނެ. ސަރުކާރުގެ މަގާމެއްގަ ހުރެއްޖެ އަޅުގަނޑު ވެސް ސަރުކާރު ދިފާއު ކުރާނެ. އެހެނަސް ބައެއް ކަންކަމަކީ އަޅުމެންނަށް ދިފާއު ނުކުރެވޭ ކަންކަން ކަމަށް ވަންޏާ އެކަމަކުން ދުރަށް ޖެހުމަކީ އެއީ އެކަމުގެ އެންމެ މަސްލަހަތު އޮތްކަން ގޮތްގޮތަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެންމަ އެކަހަލަ ހާލަތެއްގަ އަސްލުގަ އަދާލަތު ޕާޓީ އޭރުގަ އޮތީ. އެހެންމަ އަޅުގަނޑަށް ޕޮލިޓިކަލީ އެހާ ބޮޑަށް ކުރިއަށް ދެވޭތަން އަޅުގަނޑަށް ނުފެނުނު އެ ސިޓުއޭޝަންގަ. އެހެންމަ އަނެއްކާ އިތުރު އިންތިހާބެއް އަންނަންދެން ރިޔާސީ އިންތިހާބާ ހަމަޔަށް ވެއިޓް ކުރުމަކީ އަޅުގަނޑުގެ ކިހާ ވަގުތުތާ އެ ބޭކާރުވީ. އެއަށްވުރެން ބޮޑަށް ޕްރޮޑަކްޓިވް ސިޔާސީ މަސައްކަތް ކުރެވޭނެ އޮޕްޝަނެއް ހޯދުމަކީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގައި އޭގަ އެންމެ ބުއްދިވެރި ވިސްނުން ކަމަށް ބަލާފަ ހަމަ ވަރަށް އަމާންކޮށް ވަރަށް ޕީސްފުލީ އަޅުގަނޑު ހަމަ އެ ޓްރާންސިޝަން ވެސް ގެންދިޔައީ. ޝިދާތާ ތި ފާހަގަކުރެއްވި ގޮތަށް މި އާއްމު ރައްޔިތުންގެ ތެރޭގަ ވެސް އޮތް ކޮންސާން، ހާއްސަކޮށް އަދާލަތު ޕާޓީގެ ބައެއް މެމްބަރުންގެ މެދުގަ ވެސް އޮތް ކޮންސާން، އަދާލަތު މި ގާތްގަނޑަކަށް މިދިޔަ 10 ވަރަކަށް 11 ވަރަކަށް އަހަރު ފާހަގަކުރެވުނީ ވަރަށް ސްޓްރޯންގް ޕާޓީއެއްގެ ގޮތުގަ. އޭގެ ޒާތުގަ މި މައި ދެ ސިޔާސީ ޕާޓީއާ އެއްވަރަކަށް މެމްބަރޝިޕް ނުގެންދެވުނަސް، އެ ދެ ޕާޓީއާ އެއް ލެވަލްއެއްގަ އަދާލަތުގެ އަޑު ގަދަ. އެއީ އަދާލަތުގެ ސްޓޭންޑްތައް ވަރުގަދަ ކަމުން ކަމަށް ގިނަ ބަޔަކު ގަބޫލު ކުރާ. އެހެންނަމަވެސް މި ފަހުން ޚާއްޞަކޮށް އަދާލަތު ޕާޓީގެ ރައީސް ކަމާ އިމްރާން ހަވާލުވެވަޑައިގެން އޭގެ ފަހުން މިދާ ދައުރުގަ މި ޑިސިޝަންތައް މޭކް ކުރުމުގަ މި ލަސްކަމެއް، މަޑުކަމެއް، އަދާލަތު ޕާޓީގެ ހަރަކާތަށް، އަދާލަތު ޕާޓީގެ ސްޓްރޯންގް ކަމަށް ބަލިކަށިކަމެއް އައިސް ކަމަށް ވަރަށް ގިނަ މީހުން ދެކޭ. މި ޝިދާތާ ކިހިނެއްތޯ ގަބޫލު، ދެން ޝިދާތާ ވެސް ގާތްގަނޑަކަށް އެކަހަލަ ވާހަކަފުޅެއް ކަންނޭނގެ ދެންމެ ތި ފާހަގަ ކުރެއްވި. މައިގަނޑުކޮށް ކޮން މައްސަލައެއްތޯ އަސްލު އަދާލަތަށް މި ދިމާވި ޝިދާތާއަށް ވިސްނޭ ގޮތުގަ؟ ޕާޓީގެ ރައީސް ކެބިނެޓަށް ވަޑައިގަތުންތޯ ނުވަތަ ޕާޓީގެ އިސްކޮށް ތިއްބެވި ހުރިހާ، މާނައަކީ ހިންގަން ތިއްބެވި ގިނަ ބޭފުޅުން ސަރުކާރުގެ ތެރޭގަ ތިބުންތޯ؟ އަސްލު ކޮން މައްސަލައެއްތޯ އަދާލަތަށް މި ކުރިމަތިވެގެން މިދިޔައީ؟ އަޅުގަނޑު ދެން ވަކި ބޭފުޅަކަށް މި އިނގިލި ދިއްކުރާކަށް ނެތިން އިނގޭތޯ. އެހެންނަމަވެސް ޖުމްލަ ގޮތެއްގަ ޕާޓީއެއް ފަންކްޝަން ކުރަމުން ދިޔައިރު، ސަރުކާރަކަށް އައި ސަރުކާރުގެ ކްރޫޝަލް މަގާމުތައް ފުރަމުން، އަދި ޕާޓީ ޕާޓީއެއްގެ ސިފައިގަ ފަންކްޝަން ކުރަން އަދާލަތު ޕާޓީ އެންމެ ތައްޔާރުވެފަ ނެތްތަން އަޅުމެންނަށް އަސްލުގަ ފެނުނީ. އަދާލަތު ޕާޓީއަކީ ތި ފާހަގަކުރެއްވިހެން ވަރަށް މިނިވަން، ވަރަށް ސްޓްރޯންގް ޑިސިޝަންސް ތަކެއް، ނިންމުންތަކެއް ނިންމަމުން އައި ޕާޓީއެއް. އަޅު ނުދަންނަވަން ކަމެއް ހިތްހަމަ ނުޖެހޭ ކޮންމެ ފަހަރަކު އެއީ ޕަބްލިކަލީ ނިކުމެ މުޒާހަރާ ކުރަން ޖެހޭ ކަމެއް ކަމެއް، އަދި ސަރުކާރާ ޖެހިގަންނަން ޖެހޭ ކަމެއް ކަމެއް. އެއަށްވުރެން ހަމަ ވިސްނުން އިސްކޮށްގެން އެކަންކަން ކުރެވޭނެ. އެހެންނަމަވެސް އަޅުމެންނަކަށް ނުފެނުނު އަސްލު ޕާޓީގަ މިފަހަކުން އައިސް ގައުމީ ކްރޫޝަލް ކަންކަމުގެ އެންމެ ކުޑަމިނުން ބަސް ބުނެ، ބަސް ބުނެފަ ހުރި ތަން އެބަހުރި. އެކަމަކު އެ ބުނާ ބަހުގެ ވެއިޓް އަޅުގަނޑުމެންނަށް އެބަ އަޅާކިޔޭ ކުރީގަ އެ ވިދާޅުވާ ވާހަކަތަކާ މި ފަހުން ވިދާޅުވާ ވާހަކަތަކާ. ދެން ހާއްސަ ގޮތެއްގަ އަދާލަތު ޕާޓީގެ ލީޑަޝިޕަކީ އަބަދުވެސް ހަމަ އެ ލީޑަޝިޕްގަ ހުންނަވާ ބޭފުޅަކު ހަމަ ވަރަށް ސްޓްރޯންގްކޮށް އެ ކަމުގެ ސްޓޭންޑް ނަންގަވާ ޕަބްލިކްއަށް އެ ވާހަކަ ވިދާޅުވެ. ވަކިން ހާއްސަކޮށް ޝޭހް އިމްރާނަކީ ދެން އަޅުގަނޑު ހަމަ އަޅުގަނޑުގެ ވަރަށް މަގުބޫލު ވަރަށް ގާތް އަޚެއް. ހަމަ އެކީގަ މަސައްކަތް ކުރެވުނު ހަމަ ވަރަށް ރަނގަޅު ތަޖުރިބާތަކެއް އަޅުގަނޑުމެން ހަމަ ވަރަށް ގިނަ އެއްޗިހިތައް ދަސްވެގެން ވެސް ދިޔަ ސިޔާސީ ގޮތުން. އަޅުގަނޑުމެންނަށް އޭރުގެސް ތިބުނު އެންމެ ބޮޑު މޯޓިވޭޝަންއަކީ އެ ލީޑަޝިޕް. އެހެނަސް މިފަހުން އައިސް އެކަން ވީކް ވެގެން ދިޔަކަން އެ އަޅުގަނޑު ހަމަ ޕާސަނަލީ ގަބޫލު ކުރާ ކަމެއް. ދެން އެ ވީކް ވާން ޖެހުނު ސަބަބަކީ އެއީ ސަރުކާރުގެ މަގާމެއް ފުރުންތޯ ނޫންތޯ އެއީ އަދި މުޅިން އެހެން ސުވާލެއް ކަންނޭނގެ. އަޅުގަނޑު ގަބޫލެއް ނުކުރަން އަދި މަގާމެއް ފުރުމަކީ ވެސް އެކަން ވީކް ގޮތަކަށް ފެންނަން ޖެހޭނެ ކަމެއް ކަމަކަށް. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރަނީ ޖުމްލަ ގޮތެއްގަ ޕާޓީ ޕާޓީއެއްގެ ސިފައިގަ ވަރުގަދަކޮށް ހިންގަން ތައްޔާރުވެފަ ނެތީހޭ ޕާޓީގެ ހަމަ ވަރަށް ބޮޑު އިންސައްތައެއް ސަރުކާރު ތެރޭގަ ތަމްސީލް ކުރަން މި ޖެހުނީ. އަޅުގަނޑުމެން ކޮންމެ ޕާޓީއެއް ވެސް އަސްލު ވިސްނަން ޖެހޭ ކަމެއް އެއީ ސަރުކާރެއް ހިންގަމުން ދާއިރުގަ އެ ސަރުކާރު ތެރޭގަ ޕާޓީގެ ބޭބޭފުޅުން ތަމްސީލް ކުރިސް ޕާޓީ އެބަ ހިންގަން ޖެހޭ ޕާޓީގެ ފަންކްޝަންސްތައް އެ ހިނގާ ގޮތަށް. އެހެން ނޫން ކަމަށް ވަންޏާ މީގަ ބެލެންސެއް އަންނަ ތަނެއް އަޅުމެންނަކަށް ނުފެނޭ. އަދި ކުރިއަށް އަޅުމެން ދެން ބަލާލާނީ މޯލްޑިވްސް ނެޝަނަލް ޕާޓީއާ ދޭތެރޭ ޝިދާތާ ކުރައްވާ އުއްމީދު. މިވަގުތު އެ ޕާޓީގެ އެއް ނާއިބް ރައީސްގެ ގޮތުގަ އެބޭފުޅުންގެ މި އިފްތިތާހީ ބައްދަލުވުމުގަ ނުވަތަ އެބޭފުޅުންގެ ފުރަތަމަ ކޮންގްރެސްގަ އިންތިޚާބުވެވަޑައިގެން އެ މަގާމުގަ އެ ހުންނަވަނީ. ޕާޓީއާ ދޭތެރޭ ކުރެވޭ އުއްމީދު 2023ގަ ކެނޑިޑޭޓެއް ނެރުއްވާނެ ކަމަށް އެބޭފުޅުން ވަނީ އިއުލާން ކުރައްވާފަ. އެހެންވީމަ 2023އާ މެދުގަ ޝިދާތާ ކުރައްވާ އުއްމީދު އަދި ސަރުކާރަށް 3 އަހަރު ވެގެން ދިޔައިރުގަ ސަރުކާރުގެ މަސައްކަތުގެ ސްޕީޑާ ނަތީޖާ ދޭތެރޭގަ ޝިދާތާ ދެކެވަޑައިގަންނަވާ ގޮތް އިނގޭތޯ. އަޅުމެން މިކަހަލަ ބައެއް ސުވާލުތައް ޝިދާތާއަށް އަމާޒުކޮށްލަން. ކުޑަކުޑަ މެދުކެނޑުމަކަށްފަހު އަލުން ބައްދަލުވާން. އާދެ، ޕްރޮގްރާމް ބައްލަވަން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އަޅުމެންނާއެކީގަ މި ހަފްތާގެ ޕްރޮގްރާމްގަ މެހެމާނެއް ގޮތުގަ ބައިވެރިވެވަޑައިގެން ދެއްވަނީ ކުރީގެ ޖެންޑަ މިނިސްޓަރ އަދި މޯލްޑިވްސް ނެޝަނަލް ޕާޓީގެ ނާއިބް ރައީސް ޝިދާތާ ޝަރީފް. އަދިވެސް އެއްފަހަރު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އަޅުމެންގެ ޝޯއަށް ވަގުތުކޮޅެއް ދެއްވީތީ އިނގޭތޯ. ޝިދާތާ ދެން އަދާލަތުން ވަކިވެވަޑައިގަތުމާ އެމްއެންޕީއާ ގުޅިވަޑައިގަންނަވަން ޖެހިވަޑައިގެންނެވި ބައެއް ސަބަބުތައް ވަރަށް ތަފްސީލްކޮށް މި ވިދާޅުވެ ދެއްވާފަ. ޕާޓީގެ ކުރިމަގާ މެދުގަ ކުރެވޭ އުއްމީދު އިނގޭތޯ. ތިބޭފުޅުން މި 2023އަށް ކެނޑިޑޭޓަކު ވެސް ނެރުއްވާނެ ކަމަށް ވަނީ އިއުލާން ކުރައްވާފަ. އަދި އެ މަގާމަށް މި ތިބޭފުޅުންގެ ޕާޓީގެ ރައީސް ކާނަލް މުޙައްމަދު ނާޒިމް މިހާރު ވަނީ ޝައުގުވެރިކަން ވެސް މި ފާޅު ކުރައްވާފަ. ޝިދާތާ ކިހިނެއްތޯ ޖުމްލަކޮށް އެމްއެންޕީގެ ކުރިމަގު ފެނިވަޑައިގަންނަވަނީ ކިހިނެއްތޯ؟ އާދެ، އެމްއެންޕީގެ މަސައްކަތް ފެށިގެން މިއައި ކުރު މުއްދަތުގެ ތެރޭގަ މި ޕާޓީގެ މެމްބަޝިޕް އިތުރު ކުރުމާ، ޕާޓީއާ ދޭތެރޭ މީހުން ދެކޭ ގޮތާ މިކަންކަން ބަލާލާއިރު އަސްލު އަޅުގަނޑަށް ވަރަށް އުއްމީދީ ޕާޓީއެއްގެ ގޮތަށް މި ފެންނަނީ. ވަކިން ހާއްސަކޮށް ރިޔާސީ އިންތިހާބަށް ހަމަ ވަރަށް ފައްކާވަމުން ވަރަށް އަވަސް ސްޕީޑެއްގަ ދާ ޕާޓީއެއް މިނޫނީ އަދި ރާއްޖޭގެ ސިޔާސީ މަޝްރަހުގަ އުފެދުނު ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރެވޭ. އެހެން ބޮޑެތި ޕާޓީތައް ވެސް އަސްލުގަ އެ ބޮޑު ބިޔަ ވެފަ އެހެރީ ވަރަށް ގިނަ ތަފާތު މަސައްކަތްތަކުން އަދި ވަރަށް ގިނަ ތަފާތު ތަޖުރިބާތަކާ ޕްރޮފައިލާ މިކަންކަމާ އެކީގަ. އެހެނަސް ޕާޓީގެ އަސްލުގަ ލީޑަޝިޕް މި ދެއްކެވީ ވަރަށް ބޮޑަށް ގްރާސްރޫޓުން މީހުން ކުރިއަށް ނެރިގެން ގިނަ އަދަދެއްގެ ބަޔަކު އެއީ ޕާޓީގެ ޕަވަރ ގޮތަށް ބަލައިގެން ޕާޓީ މުޅިން ފޯމް ވެގެން މި. އޭގެ ނަތީޖާގެ ގޮތުން 2 މަސް ލައިކް، ދެމަސް ދުވަސް ވެސް ނުވެ ޕާޓީއަށް 10,000 މެމްބަރުން މި ހަމަވެގެން ދިޔަ. އެއީ ވަރަށް ބޮޑު މެސެޖެއް ހަގީގަތު ސިޔާސީ ގޮތުން ދެވުނު. އެހެން އަޅުގަނޑަށް އަދި ކުރިއަށް ވުރެން މާ ކޮންފިޑެންސް އެބަ 2023ގަ އަޅުންމެން ޕާޓީ ނެރޭ ކެންޑިޑޭޓެއް ހަމަ ވަރަށް ރަނގަޅު ފައިޓެއް ދޭނެކަން. ހަމަ އެއާއެކީގަ އަޅުން ގަބޫލު ކުރާ ހިތްވަނީ އަޅުންމެން މި ޕާޓީ މި އިވޯލްވް ވަމުން މި ދާ ގޮތުން 2023ގަ އަޅުގަނޑުމެން ނެތް ސަރުކާރެއް އައުމަކީ އެ ވަރަށް ނާދިރު ކަމެއްގެ ގޮތަށް. އިނގޭތަ؟ އެހެމަ ރައްޔިތުންނަށް ވެސް އެކަން ފެނޭ. އަދި ގިނަ އަދަދެއްގެ ރައްޔިތުން މިކަމުގެ ތެރެއަށް މި ޕާޓީއަށް ޖޮއިން ކުރައްވަނީ އަޅުން ގަބޫލު ކުރާ ގޮތުގަ. އެހެން އެންމެ މުހިއްމު ކަމަކީ އަޅުންމެންގެ ޕާޓީ އޭގެ މައްޗަށް ތެދުވެ މިތިބަ ވިސްނުމާ ފިކުރު. އަޅުންމެން މި ބޭނުންވަނީ ދިވެހިރާއްޖޭގެ ގައުމިއްޔަތު ދިރުވާ އާލާކުރަން. ދިވެހިރާއްޖޭގަ އިސްލާމް ދީން ނަގަހައްޓާ އަދި ކޮންމެހެން އެހެން ޕާޓީތަކުން އެކަން ނުކުރާ، އެހެން ސަރުކާރުތަކުން ނުކުރާ ވާހަކައެއް ނޫން. އެހެންނަމަވެސް ތަފާތު ލެވެލްއެއްގަ އަޅުންމެން އެކަން ދަމަހައްޓާނެ ކަމުގެ ވައުދާއެކީ އަޅުންމެން ރައްޔިތުންނާ ހަމަ ފުރަތަމަވެސް މިއީ. އަދި އަޅުންމެންގެ ބިމަކީ އަޅުގަނޑުމެންގެ މިލްކިއްޔާތުގެ ތެރޭގަ ހިމެނޭ އެއްޗިއްސަކީ އެ ރައްޔިތުންގެ މިލްކިއްޔާތުގެ ގޮތުގަ އަޅުންމެން ސަރުކާރެއްގަ މާނަކޮށް އޭގަ މަންފާޔާ ފައިދާ ރައްޔިތުންނަށް ލިބޭނެ ސިފަ ވާނެ ކަހަލަ ވައުދުތަކާ އެކީގަ އަދި އެ ވިސްނުމާ އެކީގަ އަޅުންމެންގެ މުޅި ޕާޓީގެ ފިކުރު އުފެދިފަ މިއޮތީ. ދެން އިތުރަށް ރައްޔިތުން ބޭނުންވަނީ ކޯޗެއްތޯ؟ މިހާތަނަށް އާއިރުގަ އެކި އެކި ކަންކަމުގެ އެކި އެކި ވައުދުތައް ޕާޓީތަކުން ސިޔާސީ ލީޑަރުން ވެވަޑައިގެންފި. އެހެންނަމަވެސް އަޅުގަނޑުމެން މުޅި ގައުމު އެއްކޮށް ކޮޅަށް ޖަހާނެ ކަހަލަ ވާހަކަތަކަކާ އެކީގަ މި އަންނަނީ. މި ހަމައެކަނި ވާހަކަތަކެއް ގޮތަށް ނުބަލާނެ ކަމަކީ ނުވަތަ މި ހަމައެކަނި ވާހަކަތަކެއް ގޮތުގަ ނޯންނާނެ އެއް ސަބަބަކީ މިހާރު މިހިރަ ފްލޯސްގެ ހިތި ތަޖުރިބާ ކޮށްފަ ތިބި މީހުން މި ޕާޓީއާގެން މި ތެދުވެ މި ތިބި. އެހެންވީމަ އެމީހުންގެ އަމިއްލަ ތަޖުރިބާޔާ އެކީގަ، އެ ހިތި ތަޖުރިބާތަކާ އެކީގަ ދެން އެކަން އަޅުގަނޑުމެންގެ ދަރިންނަށް، ދަރިންގެ ދަރިންނަށް ތަކުރާރުވިޔަ ނުދިނުމަކީ އަޅުގަނޑުމެންގެ ހަމަ ހިތުން އަޅުގަނޑުމެން ކުރާނެ ކަމެއް. އެ ގޮތަށް ބަލާއިރު ވަކި މި ޕާޓީއަށްވުރެން ރައްޔިތުންނަށް ލޯޔަލްޓީ ދައްކާނެ، އަދި ރައްޔިތުންގެ އިހުސާސް އެނގިގެން މަސައްކަތް ކުރާނެ، އަދި ހަގީގަތުގަ އެ ބަދަލު ގެންނަން މަސައްކަތް ކޮށްދޭނެ އެހެން ސަރުކާރެއް އެހެން ޕާޓީއެއް ރާއްޖެއަކު ނެތް. އަޅުގަނޑު ސުވާލުގެ ފަހުބައިގަ ފާހަގަކޮށްލި މި ތިބޭފުޅުން ކެންޑިޑޭޓަށް ނެރުއްވަން ނިންމަވާފަ. ރިޔާސީ ޕްރައިމަރީއެއް ބާއްވާނެ ކަމަށް ތިބޭފުޅުން ވަނީ އިއުލާން ކުރައްވާފަ. އެ ޕްރައިމަރީއަށް ތިބޭފުޅުންގެ ރައީސް ކާނަލް މުހައްމަދު ނާޒިމް މިހާރު ވަނީ ޝައުގުވެރިކަން ފާޅު ކުރައްވާފަ. އަބަދުވެސް ތިބޭފުޅުންގެ ލީޑަޝިޕްގެ ބޭފުޅުން ވިދާޅުވާ ވާހަކައެއް މި އެމްއެންޕީ ނެރޭ ކެންޑިޑޭޓެއް ވާނީ ރައްޔިތުންގެ އުއްމީދުތައް ހާސިލް ކޮށްދޭނެ ސްޓްރޯންގް ވަރުގަދަ ލީޑަރަކަށް. މިވަގުތު ދެން ފެންނަން ހުރީ ނާޒިމް. ކިހިނެއްތޯ ދެކެވަޑައިގަންނަވަނީ މި ތިބޭފުޅުންގެ ރިޔާސީ ކެންޑިޑޭޓާ ދޭތެރޭ ޝިދާތާގެ ޕާސަނަލީ ކިހާވަރެއްގެ އުއްމީދެއް އެބައޮތް؟ އަޅުގަނޑު ހަމަ ވަރަށް އުއްމީދު ކުރަން އަޅުގަނޑުމެންގެ ޕާޓީގެ ރިޔާސީ ޓިކެޓް ދިފާއު ކުރައްވާނީ ކާނަލް މުހައްމަދު ނާޒިމް ކަމަށް. އިނގޭތޯ؟ އަޅުގަނޑު މި ދަންނަވަނީ ވަރަށް ގިނަ ސަބަބުތަކާ ހެދި. މީގަ ކުރީގަ ވެސް އަޅުގަނޑުމެންނަށް ސިޔާސީ ގޮތުން އެކީގަ އެކި ގޮތްގޮތަށް މަސައްކަތް ކުރެވިއްޖެ. އަޅުގަނޑަށް ފެނުނީ ފެށުނީންސުރެން ވެސް ކާނަލް ނާޒިމްއަކީ ރައްޔިތުންގެ ހައްގުގަ މަސައްކަތް ކުރެއްވި ބޭފުޅެއްކަން. އަދި އެ ކުރެއްވި މަސައްކަތުގެ ނަތީޖާ ވެސް ދެއްކެވި ބޭފުޅެއްކަން. އެހެންވީމަ ސިޔާސީ ގޮތުން ހިޔާލު ތަފާތުވުންތައް ތިއްބެވި ބޭފުޅުންގެ ބައެއްކަހަލަ ރިޓޮރިކް އަދި ހުރި ކަމުގަ ވިޔަސް އަޅުގަނޑުމެންނަށް ފެނުނު ރައްޔިތުންގެ ހައްގުގަ އެ ކުރެއްވި މަސައްކަތް. އަޅުގަނޑުމެންނަށް މިއަދުވެސް ފެނޭ ރައްޔިތުންގެ އަޑު އަހަން އެ ކުރައްވާ ހޭދަޔާ އެ ދެއްވާ ވަގުތާ އެ ކުރައްވާ މަސައްކަތް. އަޅުގަނޑުމެންގެ ގައުމަށް މިއަދު ބޭނުންވަނީ އެކަހަލަ ލީޑަރެއް. އަޅުގަނޑުމެންގެ ގައުމަށް މިއަދު ބޭނުންވަނީކީ ކޮންމެހެން ގޮނޑި ފުރާނެ ލީޑަރެއް ނޫން. އަޅުގަނޑުމެންގެ ގައުމަށް ބޭނުންވަނީ ރައްޔިތުންގެ އަޑު އަހައިގެން ގައުމު ހިންގާނެ ލީޑަރެއް. އެކަހަލަ ލީޑަރެއްގެ ގޮތަށް އަޅުގަނޑު ހަމަ ކާނަލް ނާޒިމް ސިފަކުރަން. އަޅުގަނޑު ހަމަ އުއްމީދު ކުރަން ކުރިއަށް އޮތް ރިޔާސީ އިންތިހާބުގަ ހަމަ ރައްޔިތުން ވަރަށް ބަލައިގަންނާނެ އަދި ރައްޔިތުންގެ ވަރަށް ބޮޑު ތާއީދެއް ލިބޭނެ ކެންޑިޑޭޓަކަށް ވާނެ ކަމަށް ކާނަލް ނާޒިމް. މި ތިބޭފުޅުން ވަރަށް ގިނަ ވިދާޅުވާ އެއް ވާހަކަ މި ވަރަށް ގިނަ ތަޖުރިބާތަކެއް ރައްޔިތުންނަށް ކުރެވިއްޖެ. މި އާ ވިސްނުންތަކަކާއެކު ނުކުމެ ރާއްޖެ އެހެން ދިމާލަށް އެހެން މިސްރާބަކަށް ނުވަތަ އެހެން ވިސްނުންތަކަކަށް ފުރޮޅާލަން ޖެހޭ ދަނޑިވަޅެކޭ. ޝިދާތާ ކިހިނެއްތޯ މައިގަނޑު ދެ ފިކުރަށް މި އިތުރަށް ފުރުސަތު ދޭން ނުޖެހޭ ކަމަށް ތިބޭފުޅުން ތި ވިދާޅުވަނީ ކީއްވެތޯ؟ ދެވިއްޖެ ނޫންތޯ ފުރުސަތު؟ އެހެންވީމަ ދެން އާ ބަޔަކަށް ފުރުސަތު ދިނުން ނޫން އެހެން ކޮން ވަކި ޗޮއިސެއްތޯ ރައްޔިތުންނަށް ވެސް އޮތީ؟ ކޮންމެ ގޮތެއްވިޔަސް އަޅުންމެން ރިޔާސީ އިންތިހާބެއްގަ އެބަ ޖެހޭ ވެރިޔަކު އައްޔަން ކުރަން. އަޅުންމެން އެބަ ޖެހޭ ކޮންމެސް ފިކުރަކަށް ތާއީދު ކުރަން. ކޮންމެސް ސިޔާސީ ކޮންމެސް ކަހަލަ ފިކުރެއް ކުރިއަށް ނެރެން މި ޖެހެނީ ގައުމު ކުރިއަށް ދާހާ ހިނދަކު، ސިޔާސީ ގޮތުން ކުރިއަށް ދާހާ ހިނދަކު. އެހެންވީމަ މިހާރު މިތިބަ އެންމެ ނަގާ ކިޔާ ވެރިންނަކީ، ސޯކޯލްޑް ލީޑަރުންނަކީ، އެމީހުންނަށް ފުރުސަތު ދީފަ، ރައްޔިތުންގެ އުއްމީދާ އެއްހަމަޔަށް ނާދެވިފަ ތިބި މީހުން. އެހެންވީމަ އެތަނަކު ނެތް އިތުރަށް ދެން ރައްޔިތުން ކުޑަ ފުރުސަތެއް ވެސް ދޭންޖެހޭ ހަމަ އެއްވެސް މީހެއް. އެހެނަސް އަޅުގަނޑުމެންގެ ޕާޓީގަ މިވަގުތު ހަމަ ޕާޓީގެ ރައީސްގެ ގޮތުގަ އެ ދައްކަވާ ލީޑަޝިޕުން ވެސް ރައްޔިތުންނަށް އަދި އަޅުގަނޑުމެން ވެސް ޔަގީންކަން އެބަ ލިބޭ، އަޅުގަނޑުމެންނަށް އެ ބޭނުންވާ ކަހަލަ ލީޑަޝިޕް އެބަ ފެނެޔޭ. އެ ބޭނުންވާ ކަހަލަ ވެރިކަމެއް ކޮށްދެއްވާނެ. އެހެންވީމަ އެ އުއްމީދާ އެކީގަ އަޅުގަނޑުމެން ހަމަ ކާނަލް ނާޒިމާ އެކީގަ މި މަސައްކަތް ކުރަނީ. ދެން ހަމަ އެއާ އެކީގަ ކާނަލް ނާޒިމް ވަށައިގެން އެނބުރޭނެ ޕާޓީއެއް ނޫން ކަމަށް ޚުދު ނާޒިމް އެބަ ވިދާޅުވޭ ހަމަ ޕަބްލިކަށް. އެއީ އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމު އެއްޗެއް، ފިކުރެއްކަން އަޅުގަނޑުމެން މި ޑިވެލޮޕް ކުރަނީ. ކޮންމެހެން ވަކި މީހެއް ނޫންކަން އެންމެ މުހިއްމު ވެގެން މި އުޅެނީ. އެހެންވީމަ މި ފިކުރަކީ މި އަޅުގަނޑުމެން ގަބޫލުކުރާ ފިކުރު ކަމުގަ ވަނީ ވިއްޔާ، އެއާ އެއްގޮތްވާ ސިޔާސަތަށް ދަމަހައްޓާނެ، ނަގަހައްޓާނެ ވެރިޔަކު އަޅުގަނޑުމެންނާ އެކީގަ އަބަދުވެސް އިސްކޮށް ތިބޭނީ. މިވަގުތު އަޅުގަނޑަށް ހަމަ ވަރަށް ފެނޭ ކާނަލް ނާޒިމަކީ އަޅުގަނޑުމެން ރައްޔިތުން އެއްކަލަ ބަލަން ބޭނުންވާ، ގެންނަން ބޭނުންވާ ލީޑަރުކަން. އަޅުގަނޑުމެންގެ ޝޯ ނިންމާލުމުގެ ކުރިން މި ސަރުކާރާ ގުޅޭ ގޮތުން ވެސް ބައެއް ވާހަކަތައް ދައްކާލަން ބޭނުން. ފެށުމުގެ ގޮތުން ސަރުކާރުގެ ކުރެވުނު ބައެއް ތަޖުރިބާތައް، ދެން އޭގެ ތެރެއިން ސަރުކާރުގެ 3 އަހަރާ ގުޅޭ ގޮތުން ވެސް ބައެއް ވާހަކަތައް ދައްކަވާލެއްވި. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ މި ނިންމާލުމުގެ ކުރިން ހަމަ އަދި ވަކިން ހަމަ ސްޕެސިފިކްކޮށް އަހާލަން ބޭނުންވޭ ޝިދާތާ. ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ސަރުކާރަށް 3 އަހަރު ވެގެން ދިޔަ. ތިބޭފުޅުން ރާއްޖޭގެ ހުރިހާ ރަށަކަށް ރައީސާއެކު ދަތުރު ކުރެއްވި. ރައްޔިތުންނަށް ވަރަށް ގިނަ ވައުދުތައް ވެވަޑައިގެންނެވި. ރައްޔިތުން ވަރަށް އިމޯޝަންސް ވެފަ ތިބި ވަގުތެއް. ރައްޔިތުން ވަރަށް ބޮޑު ބަދަލެއް ގައުމަށް ގެންނަން ބޭނުންވެފަ އޮތް ވަގުތެއް. އެހެންވީމަ އެ ބަދަލު ގެންނަވާނެ ކަމުގެ ޔަގީންކަން ރައްޔިތުންނަށް އެންމެ ގިނައިން ދެއްވި އެއްބޭފުޅުންގެ ތެރޭގަ ޝިދާތާ ވެސް ހިމެނިވަޑައިގަންނަވާނެ. އެންމެ ގިނަ މި ޕޯޑިއަމްތަކުގަ އެ ވާހަކަތައް ތަކުރާރު ކުރެއްވި އެއްބޭފުޅަކަށް ޝިދާތާ ވެވަޑައިގަންނަވާނެ. އެހެންވީމަ ސަރުކާރަށް މި ކަމެއް ނުކުރެވޭ ކަމަށް ވާނަމަ މި ވާހަކަ ޕަބްލިކްގަ ދެއްކުމުގެ ރައިޓްސް އެންމެ ބޮޑަށް އެއްބޭފުޅަކަށް ހަމަ ގައިމުވެސް ޝިދާތާ ވެވަޑައިގަންނަވާނެ. ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ސަރުކާރުގެ 3 އަހަރު ކުރުގޮތަކަށް ސިފަކުރާނީ ކޮންގޮތަކަށް؟ އަޅުގަނޑު މި ސަރުކާރާ އެކީގަ އަދި މި ސަރުކާރު ގެންނަ މަސައްކަތް ކުރިޔަސް އެންމެ ބޮޑަށް ކުރި އެއް އުއްމީދަކީ ރާއްޖޭގެ ތާރީހުގަ އަދި ގައުމެއްގެ ތާރީހުގަ ވަރަށް މަދުން ނޫނީ ނުލިބޭނެ ފުރުސަތެއް އެ ގައުމެއްގަ ތިބި ސިޔާސީ ގާތްގަނޑަކަށް ހުރިހާ ލީޑަރުން، ހުރިހާ ފިކުރެއްހެން އެއްބަޔަކު ފިޔަވާ ދެން ތިބި އެންމެން އެއް ޕްލެޓްފޯމަކަށް އަރާ ސަރުކާރެއް ގާއިމް ކުރަން. އަޅުގަނޑު ހަމަ ޕާސަނަލީ ގަބޫލު ކުރީ މި ސަރުކާރަށް ޗޭންޖަސް ނުގެނެވިއްޖެ ކަމަށް ވަންޏާ ދެން ވަކި ކޮން ސަރުކާރަކަށްހޭ އަޅުގަނޑުމެން މި ބޭނުންވާ ކަހަލަ ސިސްޓަމެޓިކް ޗޭންޖަސް ގެނެވޭނީ. އަދި މި ސަރުކާރުގެ މެޖޯރިޓީ އޮތް މަޖިލިހެއް ވެސް މިއޮތީ. މި ސަރުކާރުގެ ދަށުގަ މިކަންކަން ބަދަލު ގެންނަންޏާ ގެންނަން ބޭނުންވާ ހުރިހާ ބާރަކާ އިޚްތިޔާރަކާ އެބަ އޮތްމެ. އެހެންނަމަވެސް އަޅުގަނޑުމެން އޭރު އެ ދެއްކި އެއްވެސް ވާހަކައަކަށް އަމަލީ ސިފައެއް ނައުމަކީ އެ އަޅުގަނޑުމެން ހަމަ ވަރަށް ހިތާމަ ކުރާ ކަމެއް. އޭގަ ހަމަ އެއް ހެއްކެއް އަޅުގަނޑުމެން އޭރުގަ އެންމެ އިމޯޝަނަލީ ދެއްކި އެއް ވާހަކައަކީ އަޅުގަނޑު ކުރިންވެސް ފާހަގަކުރިހެން ބޭއިންސާފުން މި ހިނގާދިޔަ ތަފާތު ސިޔާސީ ކަންކަން. އަދި އެއްވެސް ކަހަލަ ހައްގަކާ ނުލާ ގެއްލިގެން ދިޔަ ފުރާނަތަކުގެ ވާހަކަ. ރާއްޖޭގަ ކޮރަޕްޝަންގެ ކަންކަން ގިނަވެގެން ގޮސް އަތުން ވާހަކައަކީ ހައްދު ފަހަނައަޅާފައި ވާހަކަ. ދައުލަތުގެ ހަޒާނާއިން ވައްކަން ކުރަމުން ކުރަމުން ގޮސް އެއީ އާންމު ކަމަކަށް ވެފައިވާ. އެހެނަސް މިއަދުވެސް އަޅުގަނޑުމެންނަށް ތަފާތެއް އެބަ ފެނޭތޯ؟ މަގުމަތިން ހިނގަމުންދާއިރު ކޮންމެ ރައްޔިތެއް ކައިރީގަ މި ސަރުކާރާ ދޭތެރޭގަ ދައުލަތުގެ ހަޒާނާއިން ވައްކަން ނުކުރާނެ ކަމުގެ ޔަގީންކަން އެބައިން ހެއްޔޭ ބުނެފިއްޔާ އަދިވެސް އާނއެކޭ ބުނާނެ އެއްވެސް މީހަކު ނެތް. އެ ބަދަލު އަޅުގަނޑުމެން ގެންނަން ބޭނުން. މި ސަރުކާރަށް 3 އަހަރު ވެގެން ދިޔައިރު އަޅުގަނޑުމެންނަކަށް ނުފެނުނު އެކަމެއް. އޭގެ އެންމެ މުހިއްމު ކަމަކީ ކުރީގަ އެ ޚިޔާނާތްތެރި ވީ މީހުންގެ މައްޗަށް ވެސް އަދިވެސް އިންސާފު، އެ މީހުން އިންސާފުގެ ދިގު އަތް އެމީހުންނާ ހަމައަކަށް ނާދޭ. އަޅުގަނޑު މިއަދު އެންމެ އުފާވަނީ މި ސަރުކާރު ހިއްސާވާ މީހެއްގެ ގޮތުގަ އަޅުގަނޑު ނެތީމަ. އޭރުގަ އަޅުގަނޑުމެން އެ ދެއްކި ވާހަކަ، ޕޯޑިއަމްތަކަށް އަރާ ދެއްކި ވާހަކަ ޑެލިވަރ ނުކުރެވޭ ސަރުކާރެއްގެ ބައިވެރިއެއްގެ ގޮތުގަ އަޅުގަނޑު ޕާސަނަލީ ނެތީމަ، އެއީ އަޅުގަނޑު މިއަދު އެންމެ އުފާ ކުރާ ކަމަކީ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ދައްކާ ވާހަކަ ޑެލިވަރ ކުރާނެ ސަރުކާރެއް ގެންނަން ދެން ވެސް އަޅުގަނޑު މަސައްކަތް ކުރާނެ. މި އަޑު، 2023ގެ ކެމްޕޭން ދެން ނުރަސްމީކޮށް މިއޮތީ ފެށިފަ. ތިބޭފުޅުން ވެސް ކެމްޕޭން ކުރައްވަނީ. ސަރުކާރުގެ ވެސް ކެމްޕޭންގަ، އިދިކޮޅު ވެސް ކެމްޕޭންގަ، އަދި އެމްޑީޕީގެ ތެރޭގަ އެހެން ސިޔާސީ އޮއިވަރެއްގެ ތެރެއިން ވެސް ހަމަ ތަފާތު ކެމްޕޭންގެ ޝުޢޫރުތައް މި އަޑު. ރައީސް ސޯލިހަށް ދެވަނަ ދައުރެއް ދޭން ޖެހޭ ކަމުގެ އަޑުތައް ވެސް އޮވޭ. ރައީސާއެކު ވަރަށް ގާތުން ސިޔާސީ މަސައްކަތް ކުރެއްވި ބޭފުޅެއްގެ ހައިސިއްޔަތުން މި ސަރުކާރަށް ދެވަނަ ފުރުސަތެއް ދިނުމަކީ އެއީ ރައްޔިތުން ކުރެވޭ ރަނގަޅު ކަމަކަށް ވެދާނެތަ؟ އަޅުގަނޑު ގަބޫލު ކުރަނީ ތި ކޯލް ރައްޔިތުން މޭކް ކުރައްވާނެ ކަމަށް. އިނގޭތޯ؟ އެއްވެސް ސަރުކާރެއް މިހާރު ބަލާނެ ކަމެއް ނެތް ރައްޔިތުން ގުނބޯ ހައްދައިގެން ވެރިކަން ކުރެވޭނެ ކަމަކަށް. ރައްޔިތުންނަށް މިހާރު ވާނުވާ އިނގޭ، ރައްޔިތުން ތިބެނީ ބަލަން. ޝިދާތާ ތިޔަ ދޭ ޖަވާބަށްވުރެން 2023ގަ ރައްޔިތުން އެ ޖަވާބު ދެއްވާނެ. ކޯލިޝަނާ ދޭތެރޭ ދެކެވަޑައިގަންނަވާ ގޮތެއް އިނގޭތޯ. މި ޝިދާތާ ކުރިން ހިމެނުނު އަދާލަތު ޕާޓީ ހިމެނޭ ގޮތަށް މޯލްޑިވްސް ރިފޯމް މޫވްމަންޓް އަދި ޖުމްހޫރީ ޕާޓީއާ އެމްޑީޕީ ހިމެނޭ ގޮތަށް ހަތަރު ސިޔާސީ ޕާޓީ ހިމެނޭ ކޯލިޝަނެއް މިއޮތީ. ވަރަށް ވަރުގަދަ ބަދަހި ކޯލިޝަނެއްގެ ގޮތުގަ އައި. އެހެނަސް ބައެއް އާއްމުން ސިފަކުރާ ގޮތުގަ މިހާރު ދެން ހަމަ ނަމެއް ގޮތް ކޯލިޝަނެއް، ޕާޓީތަކަށް ކަނޑައެޅި އިންސައްތައެއްވެސް ނުލިބޭ. އެހެންނަމަވެސް ދެން ލީޑަރުން އެކުގަ ހަމަގައިމުވެސް ރައީސް ސޯލިހަށް ލިބިވަޑައިގަންނަވާނެ އެއް ހައްގު ކްރެޑިޓެއް އޮންނާނެ. އެއީ ކޮންމެވެސް އެއް ސިފައެއްގަ އެންމެ ގިނަ ދުވަސް ވާންދެން ކޯލިޝަން ދެމެހެއްޓެވި ރައީސަކީ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހް. މިހާރު މި ސަރުކާރު ކޯލިޝަނާ މެދުގަ މި ޝިދާތާ ކިހިނެއްތޯ ދެކެވަޑައިގަންނަވަނީ؟ ބަދަހި ކޯލިޝަނެއްތޯ މިއޮތީ؟ އަޅުގަނޑަކަށް ނުފެނޭ ބަދަހި ކޯލިޝަނެއް އޮތްތަނެއް. އެހެންނަމަވެސް ތި ފާހަގަކުރެއްވިހެން ކޯލިޝަން އެބަ ދަމަހައްޓަވާ. އެހެންނަމަވެސް އަޅުގަނޑަކީ ކޯލިޝަން ސަރުކާރާ ދެކޮޅު މީހެއް ނޫން. އިނގޭތޯ. އަޅުގަނޑު ގަބޫލުކުރަން އަދިވެސް ކުރިއަށް އޮތްތަނުގަ ރާއްޖޭގަ ހަމަ ގިނަ ސިޔާސީ ފިކުރުތަކެއް އެއްވެގެން ސަރުކާރެއް ދެމެހެއްޓުމަކީ އެ ރައްޔިތުންނަށް ވެސް އެންމެ ފައިދާވާނެ ގޮތްކަމަށް. އެހެނަސް އަޅުގަނޑުމެންނަކަށް އޭގަން އެންމެ މަންފާ ލިބޭނެ ގޮތަކަށް އެކަންކަން ފަންކްޝަން ކުރަމުން ދާތަނެއް ނުފެނޭ. ރައީސްގެ އެންމެ ބޮޑު ޒިންމާއެއް ކަމަށް އަޅުގަނޑު ބަލަނީ ކޯލިޝަން ސަރުކާރަށް އަދި ކޯލިޝަންއަށް ރައީސް ވެވަޑައިގެންނެވި ވައުދު އެޔަށް އޮނާ ކުރުން. މިހާރު ސަރުކާރުގެ ބައިއެޅުމާ އަދި ސަރުކާރުގެ ވަޒީފާތައް ބެހުމުގަޔާ މިކަންކަމުގަ ކޯލިޝަންގެ ކޮންމެ ޕާޓީއަކަށް ހައްގުވާ މިންވަރު ނުދެވޭ ކަމަށް ވަންޏާ އެ ފުރަތަމަ މަރުހަލާއިން ފެއިލްވި ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. މި ސަރުކާރަކަށް އަދި އެކަމެއް ނުވެވޭ. އެހެނަސް ކޮންމެ ސަބަބަކާ ހެދި އަދި ކޯލިޝަން އޭގެ ގޮތުގަ އެބަ އޮތް. އެއީ ދެން ހަމަ ރަނގަޅު ކަމެއްގެ ގޮތަށް އަޅުގަނޑު ސިފަކުރަން. ކުރިއަށް އޮތްތަނުގަވެސް އަޅުގަނޑަށް ފެންނަނީ ހަމަ ފުރުސަތު ބޮޑީ ކޮންމެ ސިފައެއްގެ ސިޔާސީ ފިކުރުތަކެއް އެއްވެގެން ސަރުކާރެއް އަންނަ މަންޒަރެއް. އެކަމަކު މި ފާއިތުވެ ދިޔަ ތަނުގެ ތަޖުރިބާއަށް ބަލާފަ އަޅުގަނޑުމެން އެބަ ޖެހޭ ހަމަ ގާނޫނު އަސާސީއަށްވެސް ބަދަލުތަކެއް އަންނަން. އަދި ނިޒާމަށް ބަދަލޭ ބުނެ ދެން ބައެއް ބޭފުޅުން ތަފާތުކޮށް މާނަ ކުރައްވަފާނެ. އެހެންނަމަވެސް ރިޔާސީ ނިޒާމެއްގެ ތެރޭގަ މި ކޯލިޝަން ސަރުކާރެއް ހިންގާނެ ގޮތް ތަންކޮޅެއް ކްލިއަރ ކަޓްކޮށް އޮންނަ. މިއަދު އަސްލު ކޯލިޝަން ސަރުކާރަކީ އަޅުމެން ގާނޫނު އަސާސީ ދަންނަ އެއްޗެއް ވެސް ނޫން. އެހެނަސް އެ ރެކޮގްނިޝަންއާ އެކީގަ އެކަން ކުރެވޭނެ ގޮތް އެބަ ގާނޫނުތަކުގަ ލިޔެވެން ޖެހޭ. އޭރަކުންނޭ ވަކި ރައީސަކަށް އެކަނި އެ ބޭނުންހާ ގޮތަކަށް ކޯލިޝަންގެ ނަމުގަ އެ ކުޅިވަރު ކުޅުމުގެ ފުރުސަތު ނުލިބޭނެ ގޮތަށް މިކަން އޮންނަން ޖެހޭ. އެހެންވީމަ އަޅުގަނޑުމެން ވެސް އެކަލަ މި ދައުރަކަށްފަހު ދައުރެއް މިކަހަލަ ކަންކަމުގަ މެޗުއާ ވެސް ވާނެ ކަމަށް އަޅުގަނޑު ބަލަނީ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ މި ގައުމުގެ މި ސިޔާސީ ގޮތުން ތަޝައްރަފު ނުފުދޭ ސްޓޭޖުގެ އެ ވާހަކަ ދެއްކުމުން މިހާރު އަޅުގަނޑުމެން ތަންކޮޅެއް ބޮޑުވާން ޖެހިއްޖެ. މިހާރު އަޅުގަނޑުމެންނަށް އެ ސްޓޭޖުގަ ވަރަށް ގިނަ ދުވަސްތަކެއް ދައުރުތަކެއް ހޭދަކުރެއްޖެ. އެހެންނަމަވެސް މެޗުއާ ޕޮލިޓިކްސް އަޅުގަނޑުމެންނަށް އެބަ ފެންނަން ޖެހޭ ކުރިއަށް އޮތް އިންތިހާބުތަކުގަ. ޝިދާތާ، މި ބައެއް ފަހަރު ކުރެވޭ ތަޖުރިބާތަކާއެކުގަ ދެން ހުރޭ އެ ތަޖުރިބާއެއް ދުވަހަކުވެސް ދެން ނުކުރާނަމޭ ބުނާ ކަހަލަ. ހާއްސަކޮށް ދެން ދިރިއުޅުމުގެ ކަންކަން. އެހެންނޫންތޯ؟ ބައެއް ފަހަރު ބުނާނެ މިވެނި ތަޖުރިބާއެއް ކުރެވިއްޖެ ދެން ދުވަހަކުވެސް ބޭނުމެއް ނޫނޭ. އެހެންވީމަ ސިޔާސީ ކަންކަމަކީ ލައިފްގެ ބައެއް. އެހެންވީމަ ހުންނާނެ އެކުގަ ދެން މަސައްކަތް ކޮށްލަން ނުކުރާނެ މީހުންނާ ސިޔާސީ ގޮތުން މި ބައެއް ބޭފުޅުން ދެން ވަރަށް އުނދަގޫ ބައެއް ބޭފުޅުންނާއެކު ކުރެވުނު ތަޖުރިބާތަކާއެކު މަސައްކަތް ކުރައްވަން. ޝިދާތާވެސް ޝޯގަ ފާހަގަ ކުރެވޭ ހަދި ވަރަށް އެކުވެރި ބޭފުޅެއް، އެންމެނާ އާއްމުކޮށް ހަމަ ގުޅޭ ބޭފުޅެއްގެ ގޮތުގަ. އެހެންނަމަވެސް ހުރެދާނެ ކޮންމެވެސް ވަރަކަށް އުނދަގޫ ކަމެއް ބައެއް ބޭފުޅުންނާއެކު މަސައްކަތް ކުރަން. މިހާތަނަށް ކުރެވުނު މަސައްކަތް ތަކަށް ބަލާއިރު، ތަޖުރިބާތަކަށް ބަލާއިރު، އެކުގަ މަސައްކަތް ނުކުރެއްވޭނެ ވެސް ބޭފުޅަކު ޕާޓީއެއް އެބައޮތްތަ؟ އަޅުގަނޑު އެހެން ވަކި ފާހަގަކުރާނެ ވަކި ސިޔާސީ މީހެއް ވަކި ޕާޓީއެއް އެހެނެއް ނުވެންނެ. އެހެންނަމަވެސް ދައުލަތުގެ ހަޒާނާއިން ވައްކަން ކޮށްފަ ކަމަށް ޝަރީއަތުން ސާބިތުވެއްޖެ ވެރިއެއްގެ ފަހަތަކަށް އަޅުގަނޑެއް ނާރާނަން. ވެއްޖެ ނަމަ އެހެން. ވެއްޖެ ނަމަ. ޝިދާތާ، ކޮބާތޯ ޖުމްލަކޮށް ހަމަ ނިންމާލަމުން ދެން ހާއްސަކޮށް މި ސިޔާސީ މަސައްކަތްޕުޅު ކުރިއަށް ރާވަވާ ގޮތާ އަދި އާއްމު ރައްޔިތުންނަށް ހަމަ ޖުމްލަކޮށް ދެއްވަން ބޭނުންފުޅުވާ މެސެޖަކީ ކޮބާ؟ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ރާއްޖޭގެ ސިޔާސީ މަޝްރަހު މިހެން ކައިރިން ބައްލަވާ ބޭފުޅުންނަށް ހަމަ ވަރަށް ޝައުގުވެރި ކަންކަން މި ފެންނަމުންދަނީ. އެހެންނަމަވެސް މިވަގުތު އަޅުމެން ގިނަ ރައްޔިތުން ކައިރި ގޮސް ވާހަކަ ދައްކާލާއިރު ވަރަށް ނާއުއްމީދު ވާހަކަތަކެއް މި އިވެނީ. އޭގެ ސަބަބުތައް ވެސް އެބަހުރި. އެހެންނަމަވެސް އަޅުގަނޑުމެން އެންމެން ވެގެން އެ އުއްމީދީ ދިމާލަކަށް ދާން ދަތުރުކުރަން ފަށަންވީ ވަގުތޭ މި. އަޅުގަނޑުމެން މިކަންކަން މިކުރަނީ ކޮންމެހެން ވަކި ޕާޓީއަކަށް ފައިދާ ކުރާކަށް ނޫނީ ވަކި މީހަކަށް ވެރިކަން ހޯދަދިނުމަށްވުރެން އަޅުގަނޑުމެން ޖުމްލަ ގޮތެއްގަ ރައްޔިތުންނަށް މިނޫން ހާލަތެއްގަ އުޅެވޭނެ މަގު ފަހިކުރަން. އެހެންވީމަ ހުރިހާ ބޭފުޅުން އެގޮތަށް ވިސްނަވާފަ އަޅުގަނޑުމެންގެ ސިޔާސީ ކަންކަމުގަ ޑިސިޝަންސް ނަންގަވާށޭ. ދެން ވަރަށް ގިނަ ބޭފުޅުން ވިދާޅުވާނެ ތި ސިޔާސީ ކަންކަން ދެކެ ތިމަންމެން ވަރަށް ފޫހިވެއްޖެ، ތި ކަމުގެ ތެރެއަށް ބައިވެރިވާކަށް ވެސް ބޭނުމެއް ނޫނޭ. އެވެސް ހަމަ ވަރަށް ރަނގަޅު ތެދު ވާހަކަފުޅެއް. އެހެންނަމަވެސް ކޮންމެ ގޮތެއް ގައުމުގެ ކަންކަން މި ނިންމަނީ ޕޮލިޓިކްސްގެ ތެރެއިން. އެހެން އަޅުގަނޑުމެން އެކަމާ ފެޔަށް ޖެހި ދުރުގަ ތިބެގެން އަޅުގަނޑުމެންނަށާ އަޅުގަނޑުމެންގެ ދަރިންނަށް އެ ތަޖުރިބާ ކުރަން ޖެހޭ ކަންކަމަކީ ވެސް އެއީ ވާތް ކަމަކަށް ނުވާނެ. ކޮންމެ ބައެއްގެ ވެސް އެބަޔަކު އަދާކުރަން ޖެހޭ ދައުރު އަދާކުރުން މުހިއްމު. ކޮންމެ މީހަކު ނުޖެހޭ ސިޔާސީ މީހަކަށް ވާކަށް. އެހެން ނަމަވެސް ސިޔާސީ ގޮތުން ރިލަވަންޓް ކޮންމެ މީހަކު ވެސް، ކޮންމެ ރައްޔިތަކު ވެސް އެއީ ވޯޓު މި ލަނީ އެއީ ވަރަށް ބޮޑު ބަހެއް ކޮންމެ ބޭފުޅަކު ވެސް ބުނާ. އެހެންވީމަ އެކަން ކުރާ އިރުގަ ކުރިއަށް އޮތްތަނުގަ ރާއްޖޭގެ ދުރު މުސްތަގުބަލަށް ވިސްނަވާފަ ކޮންމެ ބޭފުޅަކު ވެސް އެބަ ޖެހޭ އެ ނިންމުންތައް ނިންމަން. މި ފާއިތުވެދިޔަ ތާރީހުތަކުގެ ތެރޭގަ އަޅުގަނޑުމެން އެބަހުރި ވަރަށް ތަފާތު ގޮތްގޮތަށް، ތަފާތު ވިސްނުންތަކުގަ އެ ވަގުތުގެ ފައިދާއަށްޓަކާ ވޯޓު ލާފަ. އެހެންނަމަވެސް އެ ވިސްނުމުން އަޅުގަނޑުމެން އެންމެން ދުރަށް ގޮއްސަ ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑުމެން އެންމެނަށް އެންމެ ހެޔޮ ގޮތަކީ އެންމެ ރަނގަޅު މުސްތަގުބަލް ލިބޭނީ ކޮން ގޮތަކަށްތޯ ބަލާފަ އެ ގޮތަކަށް އަޅުގަނޑުމެންގެ ވޯޓުލުމުގެ ނިންމުން ވެސް އެބަ ނިންމަންޖެހޭ. އަޅުގަނޑު ހަމަ ގަބޫލު ކުރާ ގޮތުގަ ރައްޔިތުން ބޭނުންވާ ކަހަލަ ވެރިކަމެއް ގެނައުމުގަ ބޮޑު ދައުރެއް އަދާކުރާނެ ޕާޓީއެއް މޯލްޑިވްސް ނެޝަނަލް ޕާޓީއަކީ. ތިބޭފުޅުން ތިބެއްލެވީ މި ހަފްތާގެ އަވަސްގެ ސުވާލަކަށް ފަހު ސުވާލެއް މި ޕްރޮގްރާމްގެ ބައިވެރިވެވަޑައިގެން ތިބޭފުޅުންނަށް އަޅުމެންގެ ސުވާލުތަކަށް ޖަވާބު ދެއްވީ ކުރީގެ ޖެންޑަ މިނިސްޓަރ އަދި މޯލްޑިވްސް ނެޝަނަލް ޕާޓީގެ ނާއިބް ރައީސް ޝިދާތާ ޝަރީފް. ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން، ވަރަށް އުފާވެއްޖެ އަޅުގަނޑަށް މިކަހަލަ ފުރުސަތެއްގަ ބައްދަލުވީތީ. އިނގޭތޯ؟ މަރުޙަބާ އިނގޭތޯ. އިރާދަކުރެއްވިޔާ އަނެއްކާވެސް އެހެން ފުރުސަތެއްގަ ބައްދަލުވުމުގެ އުއްމީދަކީ. Thank you so much. ޝުކުރިއްޔާ. އަދި މިހާ ހިސާބުން އަޅުމެންގެ މި ހަފްތާގެ ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. އިރާދަކުރެއްވިޔާ އަންނަ ހަފްތާގަ ވެސް އާ މެހެމާނަކާއެކު ބައްދަލުކޮށްލަން އުއްމީދު ކުރަން. އަންނަ ހަފްތާގެ ޕްރޮގްރާމްގަ ތިބޭފުޅުންނާ މެހެމާނެއް ގޮތުގަ ބައިވެރިވެވަޑައިގެން ދެއްވާނީ ކުރީގެ އިސްލާމިކް މިނިސްޓަރ އަދި ޕްރޮގްރެސިވް ކޮންގްރެސް ކޯލިޝަންގެ އެޑްވައިޒަރ ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް އަލީ ސައީދު. ހުރިހާ ބޭފުޅުންނަށްވެސް ވަރަށް އުފާވެރި ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.